হঠাৎ করি দেখে আমার নবীজির বাবা আব্দুল্লাহ আইতে আছইন। "আরে আব্দুল্লাহ, পাগল বানাইয়া, পেরেশান বানাইয়া গেলায়। 3 দিনর মাঝে তুমারে খুঁজতে খুঁজতে ই জমিনরে হন্য করি লইলাম নাই।" আব্দুল্লাহ রাদিয়াল্লাহু তাআলা আনহু ফাতেমার সামনে আইয়া যখন হাজির অইন, ডাক দিয়া কইন, "রে ফাতেমা, তুমি আমারে যে প্রস্তাব দিছলায়, এই প্রস্তাবটা আমি রাখতে পারলাম না।" আরেক বর্ণনাত আনইন, হযরতে আব্দুল্লাহ যে সময় সামনে আইন, অউ সময় এই মহিলা আমার নবীজির বাবা আব্দুল্লাহরে দেখিয়া মুখের উপর হাত দিয়া ফুলি ফুলি কান্দি কান্দি চকুর সামনে তনে দৌড় মারিয়া ঘরো যাইনগি। আব্দুল্লাহ রাদিয়াল্লাহু তাআলা আনহু জিকাইন, "রে বইন, তুমি এতটা আফসোস অইয়া আমার লাগি অধীর আগ্রহে অপেক্ষা করলায়, এখন তুমি দৌড় মারিয়া আমার দিকে তনে মুখ ফিরাইয়া গেলায়গি?" আল্লাহর বান্দি চকুর পানি ছাড়িয়া ফিরইন, "রে আব্দুল্লাহ, খানায়ে কাবার মালিকর নামে কসম দিয়া কইলাম, সত্যি করি জবাব দেও, তুমি আমার লগে ওই দিন যাওয়ার বাদে নিশ্চয় কুনু মহিলার লগে রাত্রি যাপন করছো।" হযরতে আব্দুল্লাহ রাদিয়াল্লাহু তাআলা আনহু কইন, "অবশ্যই আমার বাবার কথা অনুযায়ী আমেনা নামক এক মহিলার লগে আমার বিয়া অইছে, আমি তিনটা রাইত অবস্থান করিয়া আইছি।" হযরতে আব্দুল্লাহ রাদিয়াল্লাহু তাআলা আনহুর জবান তনে এই কথাখান শেষ অওয়ার সাথে সাথে সেই ভদ্র মহিলায় ডাক দিয়া কয়, "আব্দুল্লাহ রে, এই মক্কার জমিনো আমার বাড়ি নায় রে আব্দুল্লাহ, অনেক দূর দেশো বাড়ি, অনেক টেকা খরচ করিয়া, জীবনর ঝুঁকি লইয়া, বাপ ভাই কেউর ধার ধার না ধারিয়া, জীবনর ঝুঁকি লইয়া এই মক্কার জমিনো আইয়া ঘর বানাইয়া, আখেরি জমানা রহমাতুল্লিল আলামিন, আখেরি জমানার নবী রহমাতুল্লিল আলামিন, নবী কামলিওয়ালার মা অইবার লাগি আসমানি কিতাবর বর্ণনা লইয়া আব্দুল্লাহ, আব্দুল্লাহ কইয়া পেরেশান অইয়া ঘুরছি রে আব্দুল্লাহ। আব্দুল্লাহ রে, ওই দিন তুমারে দেখার বাদে তুমার পেশানির মাঝে নূরে মুহাম্মদী আমি আমার কিতাবর লগে মিলাইয়া চমক দেখার সাথে সাথে নিজর ইজ্জতর চিন্তা না করিয়া তুমার গেছে আমি দুইটা প্রস্তাব দিছলাম। আসলে রে আব্দুল্লাহ, আমি কুনু খারাপ মহিলা নায়, আমি কুনু নষ্টা মহিলা নায়। একটাই কারণ অইলো, আমি রহমতুল্লিল আলামিনর মা অইবার আশা করছি। দরবারো লাখো কোটি শুকরিয়া। আল্লায় আমরারে মায়া করিয়া, দয়া করিয়া পবিত্র শুক্রবার দিনর রাত্রির মেহমান বানাইয়া আল্লায় আমরারে জান্নাতি এক মাহফিল, খানায়ে কাবা বায়তুল্লাহ শরীফর অংশ মসজিদের উদ্যোগে আজকের এই মাহফিলো আল্লায় হাজিরি দেওয়ার তৌফিক দিছে। মন প্রাণ খুশি করি আল্লাহর শুকরিয়া আদায় করি, আলহামদুলিল্লাহ। জবান খুলিয়া জোরে সুরে কই, আলহামদুলিল্লাহ। আলহামদুলিল্লাহ কইলে লাভ না ক্ষতি সাব? আলহামদুলিল্লাহর জাগাত যদি thank you আস্তা রাইত কইন তে লাভ কত আনি? জি? না, কিছু অইতো পারে। হ্যাঁ? আজকের দুনিয়াত তো বেশিরভাগ মানুষ আলহামদুলিল্লাহ, নাউজুবিল্লাহ, মাশাআল্লাহ, ইনশাআল্লাহ, সুবহানাল্লাহ, তাবারাকাল্লাহ, ইতা বাদ দিয়া yes, no, very good, thank you, okay, fine, good morning, good night, অতা লইয়াউ দেওয়ানা এন্টারপ্রাইজ। মাতইন না? যে বুঝিয়া জবাব দেউক্কা, আলহামদুলিল্লাহ পড়াত বেশি নেকি না thank you কওয়াত নেকি, কুনটা? একটু জবান খুলিয়া মাতউক্কা, কুনটা? আলহামদুলিল্লাহ পড়লে নেকি, বুলে কেমন নেকি? বুলে আল্লাহ যদি খুশি অই যাইন আমার আপনার আলহামদুলিল্লাহর লগে, আল্লাহর ফিরিস্তা অকল যদি আমরার লগে কণ্ঠ মিলাইয়া আলহামদুলিল্লাহ পড়ইন, এর বিনিময়ে যদি আমার আল্লাহর দরবারো ইখানটা কবুল অই যায়, তাইলে অইতে পারে যে আপনার আমার জীবনর গুনা মাফ করি আল্লায় জান্নাতর ঠিকানা আমরার লাগি ঠিক করিয়া দিবা। আরো আস্তে কউক্কা সুবহানাল্লাহ। জান্নাতর কথা হুনিয়াও সুবহানাল্লাহ বারর না, তে কুনখান কইলে বারে? আফসোস লাগে। আফসোস এই জমিনো যে আমরা অধিকাংশ মুসলমানে কুন জাগাত সুবহানাল্লাহ সেট করি, কুন জাগাত নাউজুবিল্লাহ, কুন জাগাত মাশাআল্লাহ, কুন জাগাত ইনশাআল্লাহ, অনেক মুসলমানে আমরা জানি না। আবার অনেকে জানলে আমরা কাজ মতো সময় মতো একটা করি না। বুঝিয়া থাকলে জবাব দেউক্কা, ঠিক নি? আপনারা আমার মাত বুঝইন তো, একটু জবাব দেইন যে। সুবহানাল্লাহ, আলহামদুলিল্লাহ, নাউজুবিল্লাহ, মাশাআল্লাহ, ইগুলা অইলো মুসলমানর সংস্কৃতির শব্দ, মুসলমানর গৌরবর শব্দ, মুসলমানর বিশেষ পরিচয় বহনকারী শব্দ। সুবহানাল্লাহ। যেগুলা দিয়া বন্দায় দুনিয়াইতেও উপকৃত অইবো, পরকালেও লাভবান অইবো। জুরে কইন সুবহানাল্লাহ। আপনে জীবনে একবার সুবহানাল্লাহ পড়বা, হয়তো বা কিয়ামতর ময়দানে এই এক সুবহানাল্লাহর বিনিময়ে আপনার আমার জিন্দেগির গুনা আল্লায় মাফ করিয়া জান্নাতি হিসাবে কবুল করবা। এর দায় হারলে সময় মতো ওগুলারে সেট করইন জানো। আজকে আমরার জমিনর প্রত্যেকটা কারবারর মাঝে উল্টামি উফতামি শুরু অইছে। যে কাজ করলে, যে কথা কইলে, যে ধরনর চললে আমার ফায়দা, ইগুলা থইয়া যেগুলায় আমার দুনিয়া এবং আখেরাত অন্ধকার অইবো, ওগুলা লইয়া আমরা দেওয়ানা অইছি। মাতইন না? এর দায় মনো রাখার দরকার। ওয়াজর মাহফিলো আইলে অন্তত পক্ষে নিয়ত করবা, আজকের মাহফিল হোক বা যে কুনু দিনর মাহফিল হোক, যে মাহফিলো আপনে যাইবা, জুড়াতে অনুরোধ করি যে অন্তত পক্ষে নিয়ত করবা যে আজকের মাহফিল তনে আমি ছোট্ট অইলেও একটা আমল লগ ধরাইতাম। কউক্কা ইনশাআল্লাহ। জবান খুলিয়া কউক্কা ইনশাআল্লাহ। নিয়ত করতাম আমি, তৌফিক দিতা আল্লায়, পুরা করতা আল্লায়। ঠিক নি না ঠিক নায়? আপনে সহি নিয়ত করউক্কা যে আল্লাহ আমারে তৌফিক দিয়া আমি আগামী বছর হজ্জো যাইতাম। নিয়ত আপনে করতা, পুরানির মালিক কে? জি? ও নিয়ত করতা নায়। নিয়ত করতাম নি? প্রত্যেকটা নেকির কাজো উম্মতে মুহাম্মদীর লাগি নিয়তর মাঝে আল্লায় নেকি দান করে। সুবহানাল্লাহ। আপনে যেদিন এই মাহফিলর দাওয়াত পাইয়া আইবার নিয়ত করছইন, অউ দিন তনে আপনার আমার আমলনামাত নেকি লেখা শুরু অইগেছে। যে সময় রওয়ানা দিছইন, প্রতিটা কদমে কদমে নেকি দেওয়া অইতাছে। সুবহানাল্লাহ। যে সময় তনে এই মাহফিলো বইছইন, আপনে বাড়িত নায়, মসজিদর মাঠো নায়, আপনে দুনিয়ার কুনু বাজারো নায়, দুনিয়ার কুনু জাগাত নায়, আপনে সরাসরি জান্নাতর বাগানর ভিতরে বইছইন। মনে মনে কইতা পারইন, মেসাব অনে আমরারে বওয়াইবার লাগি ফামুম দিরা, জি না। নবীজির কথা অনুযায়ী ইখান জান্নাতর বাগান। সুবহানাল্লাহ কইন না। এর দায় বর্তমানে ইনো যেন আমরা আছি, জান্নাতর ভিতরে আছি, আমরা অইলাম জান্নাতি মেহমান। জবান খুলিয়া কউক্কা, আমরা কিতার মেহমান? আর যেগে রাস্তাত উবাইয়া, চাইর রাস্তার মুখো উবাইয়া উবাইয়া পেশাব করের, ইগু কিতা? ভালা করি বুঝাই যায়। সম্মানিত হাজিরিন, প্রত্যেকটা মাহফিল তনে যদি আমরা ছোট্ট ছোট্ট এক একটা আমল লগ ধরাইতে পারি, তে এক সময় দেখবা যে অউ ছোট ছোট এক একটা আমলে আপনার আমার জীবনটা খুব উজ্জ্বলময়, আলোকিতময় অইযিবো। আর এক সময় এমন অইবো যে আল্লায় দুনিয়া তনে যাওয়ার বাদে জান্নাতো যাওয়ার এক বড় উসিলা বানাইয়া দিবা। সুবহানাল্লাহ। আমি বড় আশা করি আপনারার সামনে পবিত্র কালামে পাক তনে দুই টুকরা আয়াতে কারিমা তিলাওয়াত করছি। আল্লায় তৌফিক দিতা, আমি বড় ইচ্ছা করছি আপনারার লগে দুই চাইরটা কথা কওয়ার। আশা করি আমি কথা কওয়াত রইতে রইতে আজকের মাহফিলর মুহতারাম প্রধান অতিথি উস্তাজুল আসাতেজা, উস্তাজুল উলামা, শেখুল হাদিস আল্লামা নজমুদ্দিন চৌধুরী সাহেবজাদে ফুলতলি মাইজুম সাব হুজুর ইনশাআল্লাহ তশরিফ আনবা, ইনশাআল্লাহ। আল্লাহর ওলি আইবা। সত্যিকার অর্থে আজকের এই এলাকাবাসী ধন্য, কারণ এমন একজন হক্কানি আলিম, একজন ওলি আল্লাহ আমরা পাওয়া আমরার লাগি ভাগ্যর ব্যাপার। মাতইন না সাব, ভাগ্যর ব্যাপার। সম্মানিত হাজিরিন, আমি পবিত্র কালামে পাক তনে দুই টুকরা আয়াতে কারিমা তিলাওয়াত করছি। সেই আয়াতে কারিমাগুলার আলোকে দুই চাইরটা কথা কইবার ইচ্ছা রাখি। আমি আপনারার গেছে জানতাম চাইমু, মানুষর কারণে জমিনর দাম বাড়ে না জমিনর কারণে মানুষর দাম বাড়ে? বুঝিয়া জবাব দেউক্কা। মানুষর কারণে জমিনর দাম বাড়ে না জমিনর কারণে মানুষর দাম বাড়ে? অনেক ভাইয়াইন দ্বিধাত পড়ি গেছইন, একেবারে নিঃসন্দেহে জবাব দেউক্কা। মানুষর কারণে জমিনর দাম বাড়ে। জুরে কইন সুবহানাল্লাহ। এই জমিনটা যে আইজ পর্যন্ত টিকিয়া আছে, কিয়ামত পর্যন্ত যেন এই জমিনটা টিকিয়া থাকবো, তাও মুমিন মুসলমান আল্লাহর বন্দাবান্দির উসিলায়। কইন না সুবহানাল্লাহ। যদিও আপনারার চকুত আমি নালায়েক, আমার চকুত আপনে নালায়েক, আপনার চকুত আমি একেবারে নগণ্য, আমার চকুত আপনে দুনিয়ার একেবারে নগণ্য, ঠিক। আমরা আমরারে নিজরে অবশ্যই নগণ্য ধরি বা মানি, মানতাম, তবে যে আল্লাহর গুলাম নবীর উম্মত বনি যাইতো পারছে, ইমানদার মুমিন অই যিতো পারছে, এই মুমিনর দাম কতটুকু বুলে আল্লাহর সৃষ্টি জগতর সব জিনিস তনে একজন ইমানদারর দাম আল্লাহর গেছে বেশি। বড় করি কউক্কা সুবহানাল্লাহ। আজকের পৃথিবীর যত হাজার, যত কোটি, যত লক্ষ কোটি মখলুকাত আছে, প্রত্যেকটা মখলুকাত রিজেক রুটি পার, জমিনো সুখী শান্তিতে চলতে পারের, কার কারণে বুলে ইমানদার আল্লাহর বন্দাবন্দি অকলর কারণে। কইন না সুবহানাল্লাহ। আপনারার আমরার বড় দাম সাব, আমরার বড় দাম। আমরার কেনে কইলাম, কুরআন শরীফে আমরার কথাখান আগলাইছে। অইন্য নবীর উম্মত তনে ই নবীর উম্মতরে আল্লায় সবচেয়ে দামি কইছইন। জুরে কইন সুবহানাল্লাহ। হাদিস শরীফে আগলাইছে, রাসূলে আকরাম সাল্লাল্লাহু আলাইহি সাল্লামর স্পষ্ট বাণী, আল্লায় অত সময় পর্যন্ত কুনু নবীর উম্মতর লাগি জান্নাত খুলিয়া দিতা নায়, যত সময় আমার উম্মত গিয়া আগে জান্নাতো না ঢুকছে। না বাবা, এন জুরে কউক্কা সুবহানাল্লাহ। আর কুনু নবী অকলর লাগিও আল্লায় জান্নাত খুলিয়া দিতা নায়, যত সময় আমার নবী গিয়া জান্নাতরে উদ্বোধন না করছে। তাইলে আমরার দাম আছে। কেমন দাম? কুনতুম খাইরা উম্মাতিন উখরিজাত লিন্নাস। সৃষ্টির যত উম্মত আইছইন, যত মানুষ আইছইন, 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 সমস্ত নবীর উম্মত, সমস্ত মানুষর মাঝখানে উম্মতে মুহাম্মদী, নবী পাক সাল্লাল্লাহু আলাইহি সাল্লামর উম্মতরে আল্লায় সবচেয়ে দামি উম্মত ঘোষণা করছে। একটু বড় করি কই, সুবহানাল্লাহ। ই নবীর উম্মতর দাম কেবল দুনিয়াত নায়, ই নবীর উম্মতর দাম দুনিয়াত, ই নবীর উম্মতর দাম দুনিয়াত তনে যাইবার সময়, মউতর সময়, ই নবীর উম্মতর দাম কবরো, ই নবীর উম্মতর দাম হাশরো, ই নবীর উম্মতর দাম মিজানো, ই নবীর উম্মতর দাম ফুলসিরাতো, ই নবীর উম্মতর দাম হাউজে কাউসারো, আল্লাহর জান্নাতো ই নবীর উম্মত সবচেয়ে দামি উম্মত। মাত বুঝছইন নি? আমরা দামি নবীর দামি উম্মত। আর এই দামি নবীর দামি উম্মত হিসাবে আমরা ই কথাখান একবারতা মনো করার দরকার। এই জমিনর দামরে আল্লায় বাড়াইছে তার মায়ার বন্দা অকলর উছিলায়। অথচ এই জমিনটা আমরা প্রত্যেকে জানি ক্ষণস্থায়ী, পরকাল অইলো আমরার লাগি চিরস্থায়ী। আল্লার ওয়াস্তে বুঝিয়া তাইলে জবাব দেউক্কা, জমিনটা আমরার লাগি চিরস্থায়ী না ক্ষণস্থায়ী? সবে জবাব দিলা না সাব। জমিন আমরার লাগি চিরস্থায়ী না ক্ষণস্থায়ী? জি, ক্ষণস্থায়ী। এই জমিন আমরার লাগি ক্ষণিকর সময়র লাগি। এই জমিন আমরার একটা স্টেশন। ই জমিনো আমরা মেহমান অইয়া আইছি। আব্দুল আহাদর বাড়ি ফেঞ্চুগঞ্জ থাকি সিলেট। এই গ্রামো আইজকে আমি জালালপুর আইছি, হয়তো 2-4 ঘন্টার মেহমান অইয়া। মাতউক্কা। 2-4 ঘন্টার মেহমান অইয়া। ইনো আমি রাইতও থাকতাম নায়, থাকার ইচ্ছাও নাই। চিরদিন তো থাকার প্রশ্নই উঠে না। আমি রাইতও থাকতাম নায়, চিরদিন তো থাকার প্রশ্নই উঠে না। মাতইন না? ঠিক আব্দুল আহাদ যুদি আইজকে কয়েক ঘন্টার মেহমান অইয়া থাকি, আমরা সব অইলাম এই জগতর কয়েক সেকেন্ডর মেহমান। সুবহানাল্লাহ কইন না। এই জগতর কয়েক, কউক্কা, কয়েক সেকেন্ডর, কয়েক, মনে মনে রাগ কররা বুলে কয়েক সেকেন্ড বেটায় কইলে। জি অয়, কিয়ামতর দিনর তুলনায় কয়েক সেকেন্ড। দুনিয়ার জমিনর হিসাবর বয়স 70, 80, 100 বৎসর, কিয়ামতর এক দিনর তুলনায় কয়েক সেকেন্ডর কৌটাত পড়ের কি না? মাতইন না। কারণ নবীজিয়ে ফরমাইছইন, কিয়ামতর এক দিন অইবো কত হাজার বৎসরে? না বাবা, ইয়ান জুরে কইলা না, 50,000 বৎসরে। কত দিনে? জুরে কউক্কা, কত দিনে? ইনো যত মুরব্বি আছইন, আমার বাবার বয়সী, দাদার বয়সী, সারা মুরব্বিরে একানো করিয়া দেখউক্কা, একজনও 100 বৎসরর পাইতা নায়, 100-র ভিতরে সব চাচাইন। মাতইন না বাবা। ওলা নায়নি? 100-র ভিতরে। আবো মনে হয় 80-85 অইলে অইবো। 100-র ভিতরে আবো। না, রাগ করলা বাবা? মাত বুঝরানি? 100-র ভিতরে। তান বাপ চাচা আছলা আরো 100-র ভিতরে। তান দাদা আছলা ধরি লাউক্কা আরো 100-র ভিতরে। অর্থাৎ তান আমার 14 সিঁড়ির, আমার 14 গোষ্ঠীর বয়স মিলাইলে গিয়া পাইবা 3 তনে 400 বছরর ভিতরে। সারার ইতিহাস খতম। মাতইন না রে বাসাব। এইভাবে টানি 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 গেলে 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 যাইতে যাইতে 800 বছর আগে পাইবা এই বৃহত্তর সিলেটর ভিতরে খুব কম মুসলমান। হউ বুরহানুদ্দিন সাব আর তান লগর মাত্র 13 জন মুসলমান, 13টা পরিবারর মুসলমান। আর শাহজালাল সাব আইলা আর এন উছিলায় আল্লায় এই জমিনর কয়েক হাজার, কয়েক লাখ মানুষরে মুসলমান অওয়ার সুযোগ দিলা। আর হেন তনে আমরার বংশ পরাক্রম অইয়া মাশাআল্লাহ আজকে বৃহত্তর সিলেটর ভিতরে 1 কোটির উপরে মুসলমান। আমার কথা বুঝাইতাম পারছি নি? তে আমরার সারার ইতিহাস বেশ তনে বেশ গেলে 800 বছর। আল্লার ওয়াস্তে বুঝিয়া থাকলে জবাব দেউক্কা, বেশ তনে বেশ গেলে কত বছর? 800 বছর। 800 বছরর আগে গেলে পাইবা যে ই জমিনো বউত কম মুসলমান আছে। 800 বছর আগে শাহজালাল সাব আইছইন। শাহজালাল সাব দুনিয়াইত আওয়ার আরো এক 600-700 বছর আগে আল্লার নবী দুনিয়াইত আছলা। আমার মাতে মনে অয় কিলার লাখান লাগের। কারণ শাহজালাল সাবর 800 আর যুদি আল্লার রসুলর 1500 বছর ধরইন, তে আরো 700 বছর আগে আল্লার নবী দুনিয়াইত আছলা। মাতরাও ভাইয়াইন, আরো 700 বছর, অর্থাৎ শাহজালাল সাবর 700 বছর আগে নবী দুনিয়াইত, সারায় মিলাইয়া অইছে কত বছর? 1500। জুরে কউক্কা, কত বছর? 1500 বছর। জি, 1500 বছর আগর আরো 570 বছর আগে ইতিহাস টানলে দেখবা ঈসা নবী দুনিয়াইত আছলা। সুবহানাল্লাহ কইতা না? ঈসা নবী দুনিয়াইত তনে যাওয়ার 570 বছর বাদে আল্লায় আপনার আমার নবীরে দুনিয়াইত পাঠাইছইন। তে সারা মিলাইয়া ঈসা নবী তনে এই পর্যন্ত বয়স অইছে কত? মাত্র 2070 বছর। মাতইন না দেখি। একটু কম বেশ থাকতে পারে, 2000 বছর। অউ 2000 বছরর আরো এক 3000 বা 4000 বছর আগে গেলে পাইবা হজরতে ইব্রাহিম আলাইহিস সালাম, তান ছেলে ইসমাইল নবীও দুনিয়াইত আছলা। আপনারা আমার মাত বুঝরা নি সাব? তে ইব্রাহিম নবী পর্যন্ত যুদি আমরা যাই তে গিয়া পাইমু, আমরা সবটায় মিলাইয়া অইছে মাত্র 6000 তনে 7000 বছর। এর আগে যাইতে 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 একেবারে শীষ নবীত যাউক্কা। শীষ নবী তনে আরো 1005 বছর আগে গেলে আদম আলাইহিস সালাম। সারার মূলে বাবা আদম নবীত যখন আপনে যাইবা, সারা ইতিহাস গাইয়া নিয়া দেখউক্কা আবো 15,000 বছর অইছে না। মাত মনে অয় বুঝছইন না। আদম আলাইহিস সালাম যে আমরার মা হাওয়ারে লইয়া দুনিয়াইত আইছলা, হউ আদম হাওয়া দুইজন তনে তো আইজকের দুনিয়াইত 900 কোটি মানুষ। মাতইন না? গেছইন কত হাজার কোটি, আইতা আরো কত লাখ কোটি। হিগুইন তো ইনো মিছিল দি মরি যিরা। মাতইন না? হিগুইন আইতা করি মরি যিরা, আর আমরা যাইবার টাইম অইগেছে। অলা নানি? সারায় মিলাইয়া যত হাজার কোটি মানুষ, সারার বাবা মা অইলা আদম হাওয়া। এই মাইকর অপারেটর ভাই কই? অগুরে কউক্কা ইকো কমাইতো, ইনো বাঁশি বাজাইতাম আইছি না, কথা বুঝাইতাম আইছি। ইটা যুদি হায়ারি কুনু হুজুরে আইন তে বাঁশি দিস রে ভাই, ইকো কমাইবার লাগি কউক্কা। অউ যে ইকোয় আপনারা হয়তো কিছু বুঝরা, কিন্তু বারা গিয়া এক শব্দ তিনবার বাবলিং। একবার ছুটো আছলাম, এখানো ওয়াজো গেছলাম, তো তারা আনছইন এক হুজুর, হউ অবায় তনে, চায়না না আফ্রিকা তনে। বেটা আল্লাহ গো কইয়া টান দিলে খালি ঢেউ উঠে। আল্লাহ গো, আমি কই কিতারে? মুল্লায় গং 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 মারায় কিতারে? না, ঢেউ নাই, আমরা কথা বুঝতাম অইবো। মাত্তা নাই। আমরা কথা, জুরে কউক্কা কথা, কেনে বুঝতা? আল্লায় তৌফিক দিলে আমল করতাম, না কিতা? আউক্কা। আদম আলাইহিস সালাম তনে যুদি আইজ পর্যন্ত দুনিয়ার মানব বসতির ইতিহাস তুকাইতে সারায় মিলাইয়া কমি বেশি 1500 বছর, 15,000 বছর। 15,000 বছরে গিয়া মানুষ বসতি যুদি অইয়া থাকে, তাইলে আপনে কউক্কা, এই 15,000 বছর কেমন লম্বা জীবন? আল্লার নবীয়ে ফরমাইন, কিয়ামতর একদিন অইবো 50,000 বছরর চেয়ে। 50,000 বছরর সমান। সুবহানাল্লাহ, মনে অয় লেফর তলে হামাইয়া কইবাইন না। আল্লার ওয়াস্তে একটু বড় করি কউক্কা, আল্লাহু আকবার। বড় করি কউক্কা, সুবহানাল্লাহ। 50,000 বছর কিয়ামতর একদিন। তাইলে 50,000 বছররে যুদি যোগ করি আমার 70, 80, 100 বছরর জীবনরে যুদি আমি ভাগ করাত যাই, তে হাছা করি কউক্কা, হি তুলনায় ই জীবনর সময়টা কয়েক সেকেন্ডর কৌটাত আইতো নায়? মাত্তা নায়? কয়েক সেকেন্ডর কৌটাত আইবো, ঠিক নি না? ঠিক না? এরদায় আমি কইলাম, রাগ করইন না জানো, আমরার জীবন অইলো কয়েক সেকেন্ডর জিন্দেগি। আব্দুল আহাদ হয়তো আইজকে আপনারার আদমপুরর জলালপুর আইছইন, তাইন 2-3 ঘন্টার মেহমান অইয়া, কিন্তু আপনে আমি সব দুনিয়াইত আইছি কয়েক সেকেন্ডর মেহমান অইয়া। দেখ, শাইরে বড় সুন্দর কইন, এ দুনিয়ার মানুষ, তুমি কি একবারটা মনো করো না যে তুমার জীবনর আজান অইগেছে, একামত অইগেছে, কেবল তুমার নামাজটা বাকি রইছে? আপনে আমি ইখান মনো রাখার দরকার। আমরা আল্লার গুলাম নবীর উম্মত অইয়া থাকলে আমরার জন্মর বাদে আমরার ডাইন কানো আজান অইছে নি ভাই? মাত্তা নায়। আজান অইছে নি? মুরব্বি বাবা অকলে কউক্কা, আজান দিতাম নি? দেইন নি? মাতউক্কা, দেইন নি? দিরা নি? এখনো দিরা নি? কম দিরা। কারণ অখন যেগুন জন্ম নিরা বেশিরভাগ মেডিকেল সেডিকেল হতার, হিনো কয়গুর আজান উজান অয়, খুব কম। আমার এক কুটুম দেখাত গেছলাম একবার, গিয়া জিকাইলাম, 3 দিন না 4 দিন অইলো, বুলে, "আজান দিছলায় নি?" বুলে, "জি না, বাড়িত নিয়া দিমু।" আমার রাগ উঠি গেছে, উঠিয়া কইলাম, "এক কাম করিও, বিয়ার দিন দিবায় নে।" আল্লার রসুলে কইছইন যে ইগু জন্ম নেওয়ার বাদে, বাচ্চা জন্ম নেওয়ার বাদে ডাইন কানো আজান, বাউ কানো আকামত দিতা। আর তাইন কইরা দিবা বাড়িত নিয়া। মাতইন না। আজানও শেষ। আপনারার মসজিদ বায়তুল আমান জামে মসজিদ। হাছা করি কউক্কা, আজান যখন অয় মসজিদো 10 মিনিট, 15 মিনিট না অইলেও 5-7 মিনিট নমাজর লাগি বার চাইন নি না চাইন না? দয়া করি মাতউক্কা, চাইন নি? কিন্তু আকামত অওয়ার বাদে ইমাম সাবে আর কয় মিনিট অপেক্ষা করে? না বা ভাই, না মাতলে আমি বুঝতাম নায় মাত। জবাব দেউক্কা, একামতর বাদে কয় মিনিট? 1 মিনিট অপেক্ষা করইন নি? সর্বোচ্চ কইবা কাতার সুজা করউক্কা। মাতইন না? কাতার সুজা করউক্কা, বা বর্তমানে আরেক শব্দ দেড়ি আইতে পারে, মোবাইলটা বন্ধ করুন। মাতইন না, বাজাও। কাতার সুজা করুন মোবাইলটা, এর বাদেউ আল্লার বন্দায় কইন, "এ দুনিয়ার মানুষ, মনো রাখিও, মসজিদর মাইকো আজান অইলে 15 minute, 10 minute, 7 minute, 5 minute অপেক্ষা অয়, কিন্তু একামতর বাদে যেলা ইমাম সাবে কেউরর অপেক্ষা করইন না, ঠিক তেমনি ভাবে আমার আপনার জীবনর আজান অইগেছে, একামত অইগেছে, কেবলমাত্র অউ আজান আর একামত বাদে ইমাম সাবে আল্লাহু আকবার কইতে যে সময়টা, এই সময়টা অইলো মানুষর দুনিয়ার জীবন।" জুরে কইতে অইবো, ঠিক নি না? ঠিক না? এই সময়টাউ অইলো মানুষর দুনিয়ার জীবন। কিন্তু মনো রাখার দরকার, এই জমিনটারে আমরা অনেকে মনে করিলাইছি চিরদিনর স্থান। না রাগ করলা আমার কথায়? অনেকে মনে করিলাইছি দুনিয়ার সব বেটাগিরির জাগা অইলো আমার অখান। এরদায় দেখইন জানো, যেইন যে পরিসরে আছইন বেশিরভাগ, যেইন দোকানদারিত আছইন, এইন চাইরা দোকানদারি করিয়া তাইন কিলা দুনিয়ার মাঝে শ্রেষ্ঠ সফল অইতা। যেইন রাজনীতিবিদ আছইন, এইন চাইরা রাজনীতি করতে করতে তাইন কিভাবে দুনিয়ার মাঝে শ্রেষ্ঠ রাজনীতিবিদ বনতা। মাতইন না? যেইন ঠগাঠগি করিয়া ধন দলা করাত আছইন, এইন চাইরা যে কিভাবে তান ধন অইতো, অইতে অইতে একেবারে নাকে মুখে পড়ি গেলেও এর বাদেও চাচার আরো অইতো। ঠিক নি না? ঠিক না? অউ সারাটা উন্নত অইয়া কিছু সময় বাদে, কিছু দিন বাদে, কিছু মুহূর্ত বাদে আখতা তান ডাক পড়ি যিবো, তাইন ইখান বেখবর অইগেছইন। কিন্তু মনো রাখার দরকার নায় নি, এই জমিনটা আমার লাগি ক্ষণস্থায়ী, আমার লাগি চিরস্থায়ী এক দিনে অপেক্ষা করের। দুনিয়ার মানুষ বিদেশ যাইতে অইলে, দুনিয়ার মানুষ দুনিয়ার কুনু দেশো যাইতে অইলে তার লাগি অবশ্যই পাসপোর্ট, টিকিট বা ভিসার ব্যবস্থা লাগে। ঠিক তেমনি ভাবে আমিও অলা ই জমিন তনে যাওয়ার সময় আমারও তো কিছু না কিছু সামানর ব্যবস্থা করার দরকার আছে নি না নাই? মাত্তা নাই, আছে নি না নাই? আছে নি? ইলা কেউ আছইন নি আপনে বিদেশ সফর করিলিবা পাসপোর্ট, টিকেট আর ভিসা ছাড়া? মাতউক্কা, কেউ আছইন? নিশ্চয় আপনে ইমিগ্রেশনো যাওয়ার বাদে অফিসারে আপনারে প্রশ্ন করি আটকাইবা। মাতো বা ভাইয়াইন। জিকাইবা আপনার পাসপোর্ট, আপনে উঠিয়া কইলে, "আমার তো পাসপোর্ট নাই, আমি বিশেষ পাওয়ারে এসেছি।" এ তো ভাই, আচ্ছা, আচ্ছা, অউ জেলো গিয়া ভাত খাইয়া কই একটি। মাতইন না? বুলে, "তুমার টিকেট?" বুলে, "না, টিকেট তো করছি না, আমার মনো অয় যে বিমানো বউত জাগা খালি আছে, বাথরুমো বইয়া যাইমু গি।" কামে আইবো নি? হবে না। বুলে, "তে কিতা?" বুলে, "ভিসার সমস্যা।" বুলে, "চাচা, হবে না।" এর বাদে তো আরো লাকি সুকি চেক আপ বউততা রইছে। আপনে বালা মানুষ নি না চুরা কারবারি, লগে সোনার গয়না উনা লইয়া যাইরা নি কততা। মাতইন না? হাছা করি কউক্কা, আপনে যেন ই দুনিয়ার জমিন তনে সফর কররা, এক জগতো যাইরা কিছুদিন বাদে, হিনো যাওয়ার বাদে ইমিগ্রেশন নাই তো? না রে বো, নাই। তো যেরা পিছনে আছইন তারা কইবা নাই। কয়বরো যাওয়ার বাদে ইমিগ্রেশন আছে নি? মাতউক্কা, আছে নি? আছে, পাসপোর্ট টিকেট আছে। যদি পাসপোর্টে টিকেটে ভিসা ঠিক থাকে, তাইলে চাচা বাঁচিছইন। আপনে বিদেশ যাইরা, আপনার পাসপোর্ট ঠিক, ভিসা ঠিক, টিকেট ঠিক, আপনে ইমিগ্রেশনো যত বড় অফিসার অউক, ডরাইবার কুনু কারণ নাই, কারণ আপনে আপনার ঠিক আছইন। মাতইন না? আপনার সবতা সলিড, আপনারে পুলিশে অফিসারে আটকাইবার কুনু সুযোগ নাই। ঠিক তেমনি ভাবে আমারে কয়বরো থইতে সময় অলা আমারে এক ইমিগ্রেশনো দেওয়া অয়। আমারে আপনারা থইতে সময় এক কথা কইয়া থইয়া আইরা, আমার পাসপোর্ট টিকেট আপনারা প্যাকিং করিয়া দিয়া থইয়া আইরা। কিতা? বুলে, "বিসমিল্লাহি ওয়া আলা মিল্লাতি রাসূলিল্লাহ।" থইয়া আইছইন নি? না বাবা, এর না মাতলে আমি সুবিধা পাই না। মাতউক্কা, থইয়া আইছইন নি? না আমার বাপর পরিচয় দিয়া থইয়া আইবা, আমার চেয়ারম্যানির পরিচয় দিয়া থইয়া আইবা, আমি মিনিস্টারর পরিচয় দিয়া থইয়া আইবা, আল্লার রসুলর পরিচয় দিয়া থইয়া আইবা। মাতইন না? যদি আমি আল্লার গুলাম, নবীর উম্মত, মুসলমান অইয়া থাকি, তে আপনারে আমারে থইবার সময় কইবা, "বিসমিল্লাহি ওয়া আলা।" ইখান অইলো আমার passport, ticket, visa. মাতইন না? ভাই, আমি বাস্তবতার খাতিরে বুঝানির স্বার্থে উদাহরণ দিরাম। ইগুলা অইলো আমার passport, ticket, visa. কিছু সময় বাদেউ আমারে ইমিগ্রেশন অফিসার দুইজনে আইয়া আটকাইবা। মাত্তা নাই? একজনর নাম নকির আর একজনর নাম মুনকার। নকির মুনকার জানেন? দুই ফিরিস্তা, এন দুই অফিসার। মাতইন না? আইয়াউ আমারে বওয়াইবা। পয়লা প্রশ্ন করবা, "তুমার রব কে?" যেলা পাসপোর্টর অফিসারে অউ ইমিগ্রেশন অফিসারে জিকাইন, "তুমার পাসপোর্ট ঠিক আছে নি? তুমার টিকেট ঠিক আছে নি? তুমার ভিসা ঠিক আছে নি?" ঠিক অউ ফিরিস্তা, অউ ইমিগ্রেশন অফিসার দুইজনে আমারে জিকাইবা, "তুমার রব কে?" যদি আপনার ভিতরে থাকে বুলে আমি দুনিয়াত মেসাবর মুখে হুনিয়া গেছি, রবর জবাব অইলো রব্বুনা আল্লাহ। তে তো মনে মনে কত জোয়ান আছে, উঠিয়া কইবো, "ইখান মুখস্থ ভাই।" এর দায় ফিরিস্তায় আটকাইবার কুনু সুযোগ? অলা নি বিষয়? জি না চাচা, জি না। ইনো যাইবার আগে যে দুই তিন ঘষা আছে, হউ ঘষা তো যেতা কই বার অইয়া যাইবা ঠিক নাই। ঠিক নি না? ঠিক না? হিনো যাইবার আগে সকরাতর ঘাট এখান পার করিয়া গেছইন নি? মউতর জাহানি গেছে নি? মাতইন না, গেছে নি? গেছে। অউ অতা ঠেলায় কিতা জমিনো করিয়া গেছইন, সবতা ভুলি গেছইন। বুলে, "তে আমি কিতা করতাম?" বুলে, "আপনে কিতা করতা, যদি আপনারে যে অ্যাড্রেসে, আপনারে যে কইয়া থওয়া অইছে, বিসমিল্লাহি ওয়া আলা মিল্লাতি রাসূলিল্লাহ, আল্লার গুলাম নবীর উম্মত, সত্যি যদি আপনে জমিনো থাকতে আল্লার গুলামি আর নবীর উম্মত হিসাবে যদি জীবন চালাইয়া থাকইন, তে ফিরিস্তায় আমারে জিকাউক্কা, 'মান রাব্বুকা?' আমি মুখস্থ করার দরকার নাই, আমি মুখস্থ করিয়া জপার দরকার নাই, অটো আমার মুখে দি আল্লায় বার করিয়া দিবা, রব্বুনা আল্লাহ।" বড় করি কইতে অইবো, সুবহানাল্লাহ। আমার মুখে দি কে বার করিয়া দিবা? কে বার করিয়া দিবা? যদি আমি দুনিয়াত আল্লার গুলামি ঠিক মতো করিয়া থাকি। শেষ নি পরীক্ষা? 2 নম্বর প্রশ্ন, তুমার ভিসা ঠিক আছে নি? জিকাইবা, তুমি কুন ধর্মর মানুষ আছলায়? মা দিনুকা, তুমার ধর্ম কিতা আছিল? ই সময় তো কত বেটায় খালি কইবা যে কুনু রকম মুখস্থ জবাব দিমু, "দ্বীনি আল ইসলাম।" মাতইন না। আজকে যেগুরে দেখিয়া আইলাম, আপনারার মাহফিলো আইবার সময় অনো বিশ্ব রোডর কান্দাত বইয়া পেশাব করি, হে বেটায় তো কইবো, "দ্বীনি আল ইসলাম।" ও আইজ দেখছি আমার ড্রাইভার বেটায় কয়, "মা, ও দেখো।" বিশ্ব রোডো উবাইয়া পেশাব করে, তাও চাইর রাস্তার মুখ যদি অয় তে আরো বালা নায়। হায় হায়। কবরেরই হালত যদি মানুষ জানিত, ঘর বাড়ি ছাড়িয়া পাগল হইত। বন্ধু নাই রে, বান্ধব নাই রে, যেই জাগায়, কবরেতে বন্ধু নবী মুস্তফায়। সময় নাই রে, সময় নাই রে, সময় নাই। মরিয়া গেলে বন্দেগির আর সময় নাই। সন্ধ্যাবেলা চলে যায় রে দোকানদার, সময় থাকতে করো রে মন হাট বাজার। কয়বরো গিয়া আল্লায় আফসোস করিয়াও সেই সুযোগ আর আইতো নায় রে ভাই। দুনিয়াত থাকতে আপনে ইসলামর পথে জীবন চালাইতে অইবো। যেমনি ভাবে আপনারে আমারে কইয়া থোয়া অইছে, আল্লার গুলাম নবীর উম্মত, ঠিক যদি তেমনি ভাবে আমার আপনার জীবনে প্রতিটা কদমে কদমে, প্রতিটা মুহূর্তে মুহূর্তে যদি আমি আল্লার গুলামির ইয়াদগার করি, যদি সত্যিকার অর্থে নবীর তরিকা মতো চলি, জানিয়া রাখইন জানো, ফিরিস্তা অকলে আমারে জিকাইবা, "তুমি কুন ধর্মর মানুষ আছলায়?" আল্লার ফিরিস্তায় জিকাইবা, "কুন ধর্মর মানুষ আছলাম?" আল্লায় আমার জবানে দিয়া অটো বার করাইয়া দিবা, "দ্বীনি আল ইসলাম, আমার ধর্মর নাম অইলো ইসলাম।" ইটা অইলো এক জবাব। আরেক জবাব অইলো, বন্দা যদি সত্যি আল্লার গুলামির জিন্দেগি করিয়া যাইতে পারে, আপনারা একটু পারলে আগুয়ে আগুয়ে বইযান, একটু দয়া করি আগুয়ে আগুয়ে বউক্কা, পিছনে জাগা না, অনেক ভাইয়াইন খাড়া দেখরানি, একটু পারলে সুযোগ দেউক্কা। আল্লাহুম্মা সাইয়্যিদিনা মাওলানা ওয়া আলা আলি সাইয়্যিদিনা। একটু জোরে জোরে পড়উক্কা, আল্লাহুম্মা সাইয়্যিদিনা মাওলানা ওয়া আলা আলি সাইয়্যিদিনা। চিনলে না রে কাফেরেরা, চিনলে না মোর নবীজি, চিনলে না রে আবু জেহেল, চিনলে না মোর নবীজি। পশু পাখি চিনল যারে, চিনল বনের হরিণী। আল্লাহুম্মা সাল্লি আলা ওয়া আলা আলি সাইয়্যিদিনা। আমার ভাই অকল, আমি কওয়াত লাগছিলাম, দুনিয়ার জমিন তনে মুখস্থ করিয়া গিয়া ই কবরর সওয়ালর জবাব, ইমিগ্রেশনর অফিসারর জবাব দেওয়া সম্ভব অইতো নায়। যদি আপনে জমিনো থাকা অবস্থায় আল্লার গুলামি ঠিক মতো আদায় করিয়া থাকইন, এই জমিনো থাকা অবস্থায় নবীর তরিকারে ঠিক মতো পালন করিয়া থাকইন, আল্লার গুলামি ইসলামর তরিকারে সঠিকভাবে যুদি পালন করিয়া জমিনো চলিয়া থাকইন, তাইলে জানিয়া রাখইন জানো আপনে মুখস্থ করিয়া যাওয়া লাগতো নায়। আল্লায় আপনার জবান, আপনার আমার জবানে দিয়া অটো এই কবরর সওয়ালর জবাব দান করাইবা। এই অইলো এক সুরত। 2 লম্বর সুরত অইলো বন্দারে কবরো রাখার বাদে ফিরিস্তা অকল আইয়া আল্লার বন্দার চেহারা যখন কাফন তনে বার করবা, তখন মানুষর চেহারায় পরিচয় দিলাইবো, মানুষটা সওয়ালর জবাব দিতে পারবো নি না পারতো নায়। অনো একটু ভাঙ্গার দরকার। দয়া করি চার দোকানদারি ইনো করইন না। একটু পরে। আল্লার ওয়াস্তে কয়েকটা আমি ডিস্টার্ব দিছি না, শোনা। আমার মাথা নাই বুঝরা নি সাব। কোন ফুতে বাপ কামাইবো আটুত চিনা যায়। মুরব্বি অকলর একটা প্রবাদ আছে। মাতইন না? কোন ফুয়ায় বাপ কামাইবা আটুত চিনা যায়। আমার ভাইয়ে আগে বয়ান দিছইন, একটু আগে, আমার আগে। বড় সুন্দর লাগছে একটা কথা যে হড়ি অকলরে যে বউয়াইন্তে চাতাইন, লেখিয়া থই দেইন জানো, তানরে আল্লায় যে বউ দিবো, হিগে কুন গাঙ্গো হাতরাইবো আর কুন গাঙ্গো নামাইবো, টের পাইবা চাচি। আর আমি প্রায় জাগাত কই বুলে, যুবক অকল, রাস্তাবাদি যাইতে মুরব্বি দেখলে সম্মান করিও, কারণ নবীজিয়ে ফরমাইছইন, "মান লাম ইয়ারহাম সাগীরানা ওয়া লাম ইউয়াক্কির কাবীরানা ফালাইসা মিন্না।" আমার উম্মতর মাঝে যেতা মানষে মুরব্বিরে সম্মান করতো নায় আর ছুটোরে মায়া করতো নায়, নবীজিয়ে ফরমাইন, "ইতা আমার উম্মতর দলো নায়।" আল্লার রসুলর এই হাদিসর আলোকে আমি একটা কথা প্রায় জাগাত কই, লে যুবক, জীবন চলার পথে ময় মুরব্বি দেখলে ইজ্জত দিও, মুরব্বিরে দেখলে রাস্তার কিনারা লইয়া আদব দেখাইয়া আটিও, মুরব্বিরে দেখলে সালাম দিও, মুরব্বিরে দেখলে একটু নিজরে নরমিন্দা বানাইও। কারণ জানিয়া রাখো, আজকে যেইন তুমার সামনে মুরব্বি, এইন একদিন তুমার লাখান যুবক আছলা। মাতইন না বা ভাই, এইন একদিন আমার লাখান যুবক আছলা, আইজ তাইন বয়সর ভারে মুরব্বি বনি গেছইন। যদি রে ভাই তুমি আজকে এই মুরব্বির লগে বেয়াদবি করো, লেখিয়া থই দেও, তুমি যেদিন মুরব্বি অইবায়, তুমি কেমন বেয়াদব আছলা, হিগু আরো নয় ডবল অইবো চাচা। হিগু আরো নয় ডবল অইবো। এটা এই জমিন অইলো বদলানির জাগা, মাতইন না? এই জমিন অইলো বদলানির জাগা। প্রায় জাগাত আমরার ময় মুরব্বি কইন, "আগর আল যেবায়দি যায়, খরর আল ওবায় যায়।" যেখান দেখাইবা, যেখান হিকাইবা, যেখান লগ ধরাইবা, ওখান আপনার পিছনে অপেক্ষা করে। ঠিক নি না? ঠিক না? এটা খুব সতর্ক। আপনে দুনিয়াইত নে মুখস্থ করিয়া যাইবা, একটা ভিন্ন কথা, জি না, সম্ভব নায়। আর দ্বিতীয় ওই যে দারুণ, দ্বিতীয় একটা প্রমাণ লেখইন যে জমিন তনে যে মানুষ আল্লাহ আল্লাহ করিয়া জমিন তনে বিদায় অয়, এই মানুষরে কবরো ফিরিস্তা অকলে বুয়ানির বাদে তার চেহারার মাঝতনে একটা বিশেষ পরিচয় আল্লায় দান করিলা, যে চেহারায় প্রমাণ করে যে এই মানুষটা পরীক্ষাত পাশ করবো। না বাবা, এন বড় করি কউক্কা সুবহানাল্লাহ। আচ্ছা, বুঝিয়া থাকলে জবাব দেইন জানো, যদি মাদ্রাসার একটা ক্লাসো 100টা ছাত্রইন থাকইন, ই 100টা ছাত্ররে দিয়া যদি ফাইনাল পরীক্ষা দেইন, তে কিছু কিছু ছাত্রইন্তর বেলায় উস্তাদ অকলর ধারণা আছে না নি যে ই ছাত্রগু পাশ করবইন না ফেল করবো? দয়া করি মাতউক্কা। এমনকি ইলাও কিছু ধারণা রাখইন উস্তাদ অকলে যে আমার ই ছাত্রগুর দ্বারা সম্মান বাড়বো প্রতিষ্ঠানর। মানে ইগু আল্লায় দিলে ইলা বালা ছাত্র, ইগে হয়তো কুনু প্লাস উলাস গোল্ডেন উল্ডেন ওতা লাগাইয়া আইতে পারে। মাতইন না? ঠিক তেমনি ভাবে একজন মানুষরে কবরে রাখার বাদে বিসমিল্লাহি ওয়া আলা মিল্লাতি রাসূলিল্লাহ এই কথা কইয়া থইয়া আওয়ার বাদে ফিরিস্তা অকল যখন কবরো আইবা, আল্লার বান্দা সম্পর্কে লেখছইন, যদি আল্লাহওয়ালা, নবীওয়ালা অইয়া থাকে, দুনিয়াত থাকলে আল্লার গুলামি নবীর তরিকা মতো করিয়া থাকে, তাইলে আল্লার বান্দার নেক আমলগুলা তার কবরো গিয়া আল্লায় যুবকর সুরত ধরাইয়া খাড়া করাই দিলি। তার জীবনর নামাজরে আল্লায় তার কবরর সাথী বানাইয়া দিবা। তার জীবনর রোজারে আল্লায় তার কবরর সাথী বানাইয়া দিবা। তার জীবনর কুরআন শরীফ তিলাওয়াতরে আল্লায় কবরর সাথী বানাইয়া দিবা, তার জীবনর সদকা খয়রাতরে আল্লায় কবরর সাথী বানাইয়া দিবা। যখন ফিরিস্তা আইয়া কবরো ঢুকতা চাইবা, তখন কবর তনে আপত্তি যাইবো। আপনার ঘরর ভিতরে যুদি আপনে থাকইন, অনেক সময় কলিং বেল টিপাইলে বা দরজাত কেউ নক করলে সহজে অনেকে দরজা খুলিয়া দেয়। আবার অনেক সময় দেখা যায় দরজা খুলার আগে অনেক ঘরর মানষে জিকায়, "কে?" মাতইন না। যদি দেখা যায় যে পরিচিত মানুষ বা বিশেষ কারণে অমুক জাগা তনে অমুক আইছইন, তে খুলার উপযোগী অইলে দরজা খুলে। আরবার যদি দেখা যায় বিশেষ কারণে ঘরর মাঝে উপযুক্ত মানুষ নাই, যার উদ্দেশ্যে মেহমান আইছইন, এইন ই ঘরো নাই, অথবা ই ঘরো উপযুক্ত কুনু পুরুষ মানুষ নাই, কিন্তু পুরুষ দুইজন আইছইন, তাইলে ঘরর ভিতরে তনে জবাব আয়, দরজা খুলা যাইতো নায়, যার উদ্দেশ্যে আইছইন তাইন ঘরো নাই। আল্লার ওয়াস্তে আপনারা যাউক্কা গি, দরজা খুলা যাবে না। মাতইন না চাও? ঠিক তেমনি ভাবে যদি আল্লার গুলাম আল্লাওয়ালা অইয়া থাকে, আল্লার গুলামে নামাজ পড়িয়া থাকে, রোজা রাখিয়া থাকে, তিলাওয়াত করিয়া থাকে, সদকা দিয়া থাকে, অর্থাৎ আল্লার গুলামি করিয়া থাকে, এই মানুষটার কবরো যখন তার নেক আমলগুলা সাথী অইবো, তখন ফিরিস্তা অকল কবরো হামাইবার আগে আল্লার গুলামর নেক আমলগুলা জিকাইবা, "কে? কে?" তখন এরা কইবা, "আমরা নকির মনকির ফিরিস্তা, ই কবরো আওয়া সম্ভব নায়।" সুবহানাল্লাহ কইতা না? ই কবরো ঢুকা সম্ভব? কেনে? কিতার লাগি ঢুকতা? বউত তর্ক বিতর্ক। আখের আল্লার দুয়াই দেওয়ার বাদে শেষ পর্যন্ত তান তানরে কবরো ঢুকার পারমিশন দেওয়া অইবো। সুবহানাল্লাহ কইতা না? যখন কবরো ঢুকবা ফিরিস্তা অকল, তখন দেখবা যে মাথার দিকে, পাওর দিকে, ডাইন দিকে, বাম দিকে যুবক মানুষর সুরত ধরিয়া, জুয়ান মানুষর সুরত ধরিয়া চাইরজন খাড়া। জিকাইবা, "আপনে কে?" তখন আল্লার বন্দার জবাব আইবো, আল্লার বন্দার মাথার কান্দার এন পক্ষ তনে জবাব আইবো, "আমি অইলাম আল্লার গুলামর সারা জিন্দেগির নামাজ, আমি নামাজ, আমি নামাজ।" ও আল্লার ফিরিস্তা অকল, তার ভাই বন্ধু, আত্মীয় স্বজন, বিবি বাচ্চা, সবে তারে কবরো রাখিয়া ফালাইয়া গেছেগি। আমি নামাজে আল্লার বান্দারে ফালাইয়া যাই না। ফিরিস্তা অকলে জিকাইবা, "তুমি কতদিন থাকবায়, কতদিন তানরে এইভাবে পাহারা দিবায়?" তখন নামাজর পক্ষ তনে জবাব আইবো, "আমি কিয়ামত পর্যন্ত তানরে পাহারা দিমু।" এর বাদে জিকাইবা, "এর বাদে তুমি কিতা করবায়?" তখন নামাজর পক্ষ তনে জবাব আইবো, "আমি কিয়ামতর ময়দানো আল্লার বন্দারে লইয়া উঠমু। এর বাদে আমার জিম্মায় আমি নমাজে আল্লার বন্দারে জান্নাত পর্যন্ত পৌঁছাইয়া দিমু।" মাতখান বুঝাইতে পারছি নি সাব? তাইলে বুঝা গেল, ই সুরত এক সুরত আর ই আর এক সুরত। ই সময় আল্লার বন্দার চেহারা বাদি চাইয়া ফিরিস্তা অকলে বুঝিলাইবা মানুষটা জান্নাতি। আবার অউ জাগাত একজন মানষর চেহারা সাক্ষী দিলাইবো মানুষটা জাহান্নামি। অনেক লম্বা ফেসর মাত আইবো ইবাদি গেলে। সংক্ষেপ কথা অইবো, আমার লাখান বেআখলে যুদি বুঝানির স্বার্থে যুদি ইখান কই, আশা করি কুনু দুষ অইতো নায়। ইলা বউত প্রাপ্তবয়স্ক মুসলমান অকল আমরার দেশ তনে যাইন, বউত মুরব্বি অকল আমরার দেশ তনে দুনিয়াই তনে বিদায় অইন, দেখা যায় তাইন মুরব্বি অইগেছইন, কিন্তু তান clean shave, form shave, নবীর সুন্নতর ধার ধারছইন না, অউ অবস্থায় তাইন মারা গেছইন। আল্লার ওয়াস্তে বেয়াদবি মাফ করইন যেন, বুঝানির স্বার্থে আমি জিকাইরাম, ইলা অনেক জাগাত অয়নি না অয় না? মাত্তা নায়, অয়নি? অন যেদিন তাইন মারা গেছইন, এদিন চাইলে তো দাড়ি কত অইছে লাগাইয়া তো কবরো দিতা পারবা। মাতলা না। এদিন তো আর লাগাইবার কুনু সুযোগ। তে অউ অবস্থায় তানরে হবায় দিলাইবা না কিতা? হাছা করি কউক্কা চাইন, কবরো যখন ফিরিস্তা অকলে আইয়া মুখ খুলবা, তখন তো একটু আগে তানরে থইয়া আইছিল, বিসমিল্লাহি ওয়া আলা, পড়উক্কা, বিসমিল্লাহি ওয়া আলা। এর অর্থ কিতা? যারে থইয়া গেলাম এইন আল্লার বন্দা, নবীর উম্মত, এইন জীবন চালাইছইন আল্লার গুলামির উপরে নবীর তরিকা মতো। মাতইন না বা সাব? অলা নানি কথা? এক কথায় কওয়া যায়, এইন আল্লার দলর, নবীর দলর মানুষ। আমরার ভাষায় কইতে পারি, এইন আল্লার দলর, নবীর দলর মানুষ। তে নবীর দলর মানুষ অইলে তো তান মুখর মাঝে দাড়ি থাকার কথা। মাততা না? এখন ফিরিস্তা অকলে কাফন তনে মুখ বার করিয়া দেখইন জিতেন্দ্র কুমার দাস। ইলা ঘটন অনেক মানুষর অয় না? মাততা নায়, অয় নি না অয় না? অয়। এতে আমি আপনারে হউ আগর কথাত লইয়া যাইতাম, একটু খিয়াল করিয়া জবাব দেইন জানি। ফিরিস্তা অকলে যখন আমারে 1 লম্বর, 2 লম্বর প্রশ্ন দিলাইবা, যদি আমি আল্লার গুলামি করিয়া থাকি, তাইলে আল্লার পরিচয়, ধর্মর পরিচয় দিলাম। 3 লম্বরে আমারে জিকাইবা, "মান হাজার রাজুল?" রসুলে পাক সাল্লাল্লাহু আলাইহি সাল্লামরে দেখাইয়া কওয়া অইবো, "অউ এনরে চিনো নি, এন সম্পর্কে তুমার মন্তব্য, বক্তব্য কিতা কও চাই?" অর্থাৎ তুমি এন লগে কি জাত ধারণা রাখতায়, এনরে তুমি কিলা জানতায়, এন সম্পর্কে কিতা জানো তুমি কও। আমি বড় দুঃখে ই মাতটা আইজকে আমি তুলছি। আমি গত রাইত একটা ভিডিও দেখি না, আইজকে সকালে আমার ঘরো একজনে আমার ভিডিও দেখাইয়া আমার তুফান তুলিছে। আমরার দেশো, আমরার দেশো, অউ আমরার সোনার বাংলাদেশ। আমার সেটাই সাবর গেছে আছে ই ভিডিওগু, কইন তে আপনারারে আমি ভিডিও আনিয়া দেখাইতাম। মুল্লায় নবীর কথা কইতে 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 উঠিয়া কই দিছে, মদিনা শরীফ যাবার কুনু দরকার নাই, কুনুদিন মদিনায় যাবেন না। আরো মুল্লায় প্রতিযোগিতা ডাকছে, প্রতিযোগিতার প্রশ্ন দিছে। কিতা প্রশ্ন দিছে? বলে, হজ্জের কাজ সমূহের মধ্যে কুন কাজটা হজ্জের অংশ নয়? কইয়া চাইরটা অপশন দিছে। একটা অপশন অইলো তোয়াফ করা, একটা অপশন অইলো এহরাম বান্ধা, আর একটা অপশন কিতা দিছে? আর একটা অপশন দিছে নবীর রওজা শরীফ বা নবীর জিয়ারত করা। তো অউ সময় উঠিয়া জবাব দিছে যে গিয়ে উঠিয়া কইছে, নবীর রওজা শরীফে যাওয়া হজ্জের অংশ নয়। কথাটা হাছা, কথাটা হাছা যে হজ্জর ফরজ বিধান, হজ্জর ফরজ ওয়াজিবর ভিতরে মদিনা শরীফ যাওয়া ফরজও নায়, ওয়াজিবও নায়, ই কথাটা হাছা। কিন্তু কথা হাছা অইলে কিতা অইবো, ইগুর ভিতরে বিষ ঢুকায়। মাতইন না? অউ লগে আরো মুল্লায় ফতোয়া দিলাইছে। কয়, মদিনা শরীফ যাওয়া, নবীর রওজা শরীফে যাওয়া, এটা কুনু হাদিস দলিল দ্বারা প্রমাণিত নয়, অতএব গেলে কুনু ধরনর লাভ হবে এটা প্রমাণ হয় না। আরো আস্তে কউক্কা, নাউজুবিল্লাহ। আমি বড় আশা করি আপনারার সামনে অউ বিষয়টা মাতার লাগি আমি কোরআন শরীফর এক আয়াত পড়ছি, অখানরে আরো একটু আগুয়াইয়া থইয়া যাই। যেইন দুনিয়াত থাকতে নবীর লগে যেইন যে হালতে সম্পর্ক রাখছইন, যেইন দুনিয়াত থাকতে নবীর লগে যেইন যেভাবে, যে হালতে, যেভাবে নবীরে জানছইন, বুঝছইন, নবীরে মানছইন, ওয়াল্লাহে, কসম আল্লার, কয়বরো যাওয়ার বাদে ফিরিস্তা অকলে জিকানির বাদে তান জবানেদি অউ পরিচয়টাউ ভাসিয়া উঠে। তাইন যেলা নবীরে জানতা, অখান আল্লায় তান জবান দিয়া বার করানি লাইবো। জুরে কউক্কা, কিতা করানি লাইবো? বার করানি লাইবো। এখন আপনারা কউক্কা, যে বেটায় নবীরে বড় ভাইর লাখান জানতো, হে তো কইতো পারবো, "এইন আকা মৌলা তাজদারে মদিনা নূরে মুজাসসম সরকারে দু আলম ইমামুল মুরসালিন সাইয়্যিদুল মুরসালিন রহমাতুল্লিল আলামিন খাতামুন নবীন।" ইতা নবীর শানো কইতো পারবো নি? পারতো না, কারণ এ বেটা দুনিয়াত থাকতে জানছে নবী বড় ভাইর মতো একজন। না, নাউজুবিল্লাহ কউক্কা, আরো আস্তে কউক্কা। ইলা কওরা আমরার দেশো নাই। মাততা নায়, আমরার দেশো নাই। মাতউক্কা, আছে নি? আমরার দেশর বইর মাঝে লেখা আছে, নবী দোষে গুণে রক্তে মাংসে একজন সাধারণ মানুষ ছিলেন। আমি ইতা কুনুদিন মাতি না বা মাতার যোগ্যতা আমার নাই, কিন্তু আজকের এই ভিডিওটা আমার ভিতরে খুব জ্বালাইছে সাব, খুব জ্বালাইছে আমার এই ভিডিও। এখন হাছা করি কউক্কা, যে বেটা কইবো নবী দোষে গুণে রক্তে মাংসে একজন সাধারণ মানুষ ছিলেন, নবীরে ফিরিস্তা অকলে যখন দেখাইয়া কইবা, "এইন কে আছলা?" নিশ্চয় তার জবানেদি কইবা, "এইন আমার লাখান এক সাধারণ মানুষ।" মাতইন না? ইখান কওয়ার বাদে তো ফিরিস্তা অকলে খুব সম্মানর সহিত তানরে বেহেস্তি গালিচা বিছাইয়া দিবা তো। মাততা নায় তো। অলা নায় নি কথা? এটা বুঝইন যান। নবীর উম্মত দাবি করিয়া অউ আজকের যে গেই ফতুয়া আইছে, অউ মোল্লার এক বক্তব্য উঠিয়া কইছে, "নবীর মা বাপ জাহান্নামী।" না বাবা, এনে একটু জুরে কউক্কা, নাউজুবিল্লাহ। নবীর মা বাপরে জাহান্নামো দিয়া মোল্লা বেহেস্তর ঠিকাদার অইগেছে। চুরর মাউগর, আপনারা ইতা জানইন না নি কিছু? চুরর মাউগর। নবীর মা বাপরে বেহেস্তো দিয়া মোল্লা যারগি বেহেস্তর ঠিকাদার অইয়া। নবীর মা বাপরে দুজখো দিয়া হে যারগি বেহেস্তর ঠিকাদার। তার লগ ধরলে বেহেস্ত, নবীর মা বাপ কিন্তু দুজখি। নাউজুবিল্লাহ, নাউজুবিল্লাহ, নাউজুবিল্লাহ। কইলো কিলা রে ভাই? লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহ। অথচ আপনে নবী পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর জীবনী বার করলে দেখবা, দুনিয়ার যত সিরত গ্রন্থ আছে, নবীজি যে সময় মারে লইয়া ইয়াসরিব তনে তথা বর্তমান মদিনা মুনাওয়ারা তনে নবীজির 6 বছর বয়সে যখন মারে লইয়া খাজা আব্দুল্লাহ অর্থাৎ নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর বাবা আব্দুল্লাহ রাদিয়াল্লাহু তাআলা আনহুর জিয়ারত করিয়া যখন তাইন মক্কার উদ্দেশ্যে রওয়ানা দিছলা, প্রতিমধ্যে আওয়ার বাদে আল্লাহর রসুলর মার যখন শরীর খারাপ করছিল, নবীজির মা হজরতে আমেনা যে সময় এক পর্যায়ে আবোয়া নামক স্থানে ইন্তেকাল করছলা, অউ ইন্তেকালর পূর্ব মুহূর্তর কথা সিরতর কিতাবো আনইন। এ যুবক ভাই মাতিস না রে বা, আল্লাহর দোহাই, এই অগুতারে একো মাততো না, আল্লাহর দোহাই মাতিস না। বাক্কা এক জোড়া দরকারি মাত মাতিয়ার, হয়তো বুঝরে না। পারমু কাহিনী স্টোরি দিয়া সময় কাটাইতাম, কিন্তু আমার ভিতরে এই বিষয়টা আজকে খুব জ্বালাইছে। না রাগ কররা আপনারা? আপনারা দোয়া করছইন, আমার ইউটিউবার ভাইয়াইন আছইন, যে কেউ আল্লায় আমারে ইতা কিছু কইবার সুযোগ দিছে। আমি যদি একটা কাহিনী ধরি, ফজরর আজান বওয়াই দিমু, এক কাহিনী দি শেষ। আমার মনর মাঝে আমি আজকে এই বিষয়টা না মাতলে আমার ভিতরর জ্বালা মিটে না। শোনা ভাই, আমারে একটু তার ডিস্টার্ব না করিয়া কথা নাই সমঝউক্কা। হয়তো এত্তনে একটা কথা কইয়া হয়তো কামো লাগতে পারে। আল্লায় তৌফিক দিতা কউক্কা, আমিন। আমি অইন্য মানুষর কথা কই না, আমি নিজে মক্কা শরীফ তনে মদিনাত যাওয়ার পথে আমার আতো বই তুলিয়া দিলাইছে, আমার আতো বাংলা বই তুলিয়া দিলাইছে, নবীর গৃহে একদিন কইয়া এখান বই। ইখানর মাঝে লেখিয়া দিলাইছে, মদিনাত যাওয়া কুনু লাভ নয়। মদিনাত গিয়ে কুনু লাভ নেই। হ্যাঁ, যদি কুনু কারণবশত যাইতেই হয়, তাইলে নবীর রওজার উদ্দেশ্যে, জিয়ারতর উদ্দেশ্যে যাবেন না, মসজিদে নববীর উদ্দেশ্যে যাবেন। মাত বুঝরানি? পর নবীর মসজিদর উদ্দেশ্যে যাইতা, কিন্তু নবীর রওজা শরীফর জিয়ারতর উদ্দেশ্যে। হাছা করি কউক্কা, ইগুর মামলতটা বালা না খারাপ? হ্যাঁ, এই চিন্তা করইন যেন। হজরতে আমেনার কথা লেখইন, যে সময় হজরতে আমেনা দুনিয়াত তনে বিদায় নিবাগি, দাসী সুয়াইবিয়া তান লগে, নবী পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম 6 বছরর শিশু নবী, সুবহানাল্লাহ। আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি সাল্লাম, হুজুরে পাক সাল্লাল্লাহু আলাইহি সাল্লাম মার বুকুর দিকে, মার মুখের দিকে চাইয়া নবীজি কান্দইন। শিশু নবীজির কান্দন আমার নবীর মা আমেনা চক্ষু ভরিয়া দেখইন। মা আমেনার গাল বাইয়া বাইয়া পানি পড়ের। এমত অবস্থায় কঠিন জ্বর আর মাথা ব্যথা, হজরতে আমেনা জমিনর মাঝে ঢলিয়া পড়ি গেছইন। নবী করিম সাল্লাল্লাহু আলাইহি সাল্লামে মার বুকুর উপরে পড়িয়া কান্দইন আর কইন, "মা গো, জীবনে বাবা একটা দিন দেখা অইলো না, বাবা দেখলাম না। বাবার কবর জিয়ারত লইয়া আইলায় গো মা, বাবা দেখার সুযোগ অইলো না। এখন যাওয়ার পথে তুমার শরীর খারাপ করিয়া তুমি যে অবস্থা শুরু করছো, মা, তুমি কি আমারে চির এতিম বানাইয়া তুমিও কি আমারে ফালাইয়া জমিন তনে যাইবায় গিনি?" শিশু নবী সাল্লাল্লাহু আলাইহি সাল্লামর মনর ভিতরে কাকুতি মিনতি। হজরতে আমেনা, মা আমেনা অউ সময় আমার নবীজির দিকে চাইন, দাসী উম্মে আয়মনরে কান্দাত রাখিয়া নবীজির মা আমেনায় কয়েকটা কথা আমার নবীজিরে উদ্দেশ্য করিয়া কইন। কইন, "আমার কলিজার টুকরা বাচ্চা মোহাম্মদ, আমি মায় তুমারে পেটো থাকতে যেতা স্বপ্ন অকল দেখছি, আমি মায় তুমারে পেটো থাকতে যেতা স্বপ্ন অকল দেখছি বাবা, আমার মন সাক্ষী দে, আল্লায় তুমারে ই জমিনর মাঝে কুনুদিন ক্ষতিগ্রস্ত করতা নায়। ও মোহাম্মদ, খানায় কাবার মালিকর কসম, অর্থাৎ আল্লাহর নামে শপথ করিয়া কইয়ার, আমি মায় তুমারে গর্ভত থাকা অবস্থায় যেতা স্বপ্ন অকল, আশ্চর্য বিষয় অকল দেখছি, আমি মার মনে সাক্ষী দের, আল্লায় তুমারে এই জমিনর মাঝে দুনিয়া আখেরাতর বাদশাহী আল্লায় দান করবা। এই জমিনো কেউ তুমার কুনু ক্ষতি করতো পারতো নায়। এই কথাখান কইয়া হজরতে মা আমেনা দাসী সুয়াইবিয়ার এখান হাত আনিয়া হুজুরে পাক সাল্লাল্লাহু আলাইহি সাল্লামর ছোট্ট একটা হাতরে হজরতে রাসূলে পাক সাল্লাল্লাহু আলাইহি সাল্লামর মা আমেনায় হজরতে দাসী সুয়াইবিয়ার একটা আতর উপরে নিয়া রাখিয়া কইন, "গো বইন, ও বইন, আমার মনে সাক্ষী দের, হয়তো আমি এই জমিনো আর বেশি সময় থাকতাম না, জমিন তনে বিদায় অই যাইমু। বইন গো, আমি তুমার আতো আমার বাচ্চা মুহাম্মদরে আমি আল্লার হাওলা করি লাইলাম, তুমার আতো আমার মুহাম্মদরে আমি আল্লার হাওলা করি লাইলাম। বইন, তুমার দায়িত্বে আমার বাচ্চাগুরে তার দাদা আব্দুল মুত্তালিবর গেছে নিয়া তুমি পৌঁছাই দিও।" আপনারার গেছে আমার প্রশ্ন, যে মায় বাচ্চারে আল্লার হাওলা করিয়া যাইন, যে মায় কথায় কথায় কাবা শরীফর মালিকর নামে শপথ খাইন, যে মায় বাচ্চারে সান্ত্বনা দিতে গিয়া কইন যে আমার কাবার মালিকর উসিলা দিয়া আমি যেটা খাব দেখছি, ইটা খাবে প্রমাণ করের আল্লায় তুমারে দুনিয়া আখেরাতর বাদশাহী দান করবা। ই মার আল্লার উপরে আস্থা আছিল নি? না বাবা, এন একবার তা আত তুলিয়া জুরে কইতে অইবা, আছিল নি? আল্লারে বিশ্বাস করতা নি? জুরে কউক্কা, আল্লারে বিশ্বাস করতা নি? এইন আমার মার লাখান এক সাধারণ বেটি আছলা তো? হ্যাঁ? তে আব্দুল্লাহ যেইন নবীর বাপ আছলা, এইন মনে কয় আমার বাপর লাখান এক সাধারণ বেটা। অলা নি বা সাব? ভারতর সবচেয়ে বড় শেখুল হাদিস শাহ আব্দুল হক মুহাদ্দিসে দেহলভী রহমতুল্লাহ আলাইহি, দিল্লির জমিনো আমি গুনাহগার অসংখ্যবার আল্লায় তানরে জিয়ারত করার সুযোগ দিছে। একই পরিবারর 17 জন মুহাদ্দিস যে জাগাত আরাম ফরমাইছে। সুবহানাল্লাহ। কওমি কউক্কা, ফুলতলি কউক্কা, সরকারি কউক্কা, দরকারি কউক্কা, যত জাতর মেসাব অকল বাংলাদেশ, ভারত আছে, সব আলিম অকলর হাদিস শরীফর সনদ গিয়া যার মাধ্যমে মদিনা পর্যন্ত, নবী পর্যন্ত গেছে। না বাবা, এন জুরে কইতা না, সুবহানাল্লাহ। যার মাধ্যমে ই সনদ গেছে কই পর্যন্ত? আপনারার এই জালালপুর কমলগঞ্জর মৌলভীবাজারর যুদি একজন ভাইয়ে দারুল কেরাতর কারি অয়, মনে করউক্কা আমার ই ভাইর উস্তাদ অইলা আমার ভাই আব্দুল ওহাব সাব, মনে করউক্কা আপনারার এলাকার উমে সাব বা শামীম ভাই বা অলা আরেক ভাই, মনে করউক্কা তার, এ যুদি কয় বুলে আমার উস্তাদর উস্তাদর সিলসিলার সবচেয়ে বড় উস্তাদ অইলা বাংলাদেশর ফুলতলি সাব, তার কথাখান সত্য না মিথ্যা অইবো ভাই? জি? কারণ এই জমিনো দারুল কিরাত নামে যে কুরআন প্রশিক্ষণর বিষয়টা, ইটা ফুলতলি সাবর অবদান। মাতরে বাবা, এন ইটা কার অবদান? ফুলতলি সাবর অবদান। তে আমি আব্দুল আহাদর সরাসরি উস্তাদ অউক্কা আর ঘুরাইয়া উস্তাদ অউক্কা, ফুলতলি সাব আমার সিলসিলার দারুল কেরাতর বড় এক বুজুর্গ। মাতউক্কা, ঠিক নি না? ঠিক না? ঠিক তেমনি ভাবে ভারতর বাংলাদেশর যত শেখুল হাদিস, যেরা হাদিস বিশারদ, যেরা হাদিস শরীফর উপরে আল্লায় তারারে দখল দান করছে, সুবহানাল্লাহ, সবর আখের ঠিকানা অইবো হযরত আব্দুল হক মুহাদ্দিসে দেহলভী রহমতুল্লাহ আলাইহি। আর আব্দুল হক মুহাদ্দিসে দেহলভী তনে এই সিলসিলাটা যাইতে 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 শেষ পর্যন্ত মদিনা মুনাওয়ারা পর্যন্ত গিয়া পৌঁছে। বড় করি কউক্কা সুবহানাল্লাহ। আল্লার বন্দায় কইন, এই পৃথিবীর মানুষ, আব্দুল্লাহ রাদিয়াল্লাহু তাআলা আনহু, আব্দুল্লাহ, হযরত আব্দুল্লাহ, খাজা আব্দুল্লাহ, নবীজির বাবা হযরত খাজা আব্দুল্লাহ রাদিয়াল্লাহু তাআলা আনহু কেমন মানুষ ছিলা? বুলে, এইন এমন এক মানুষ ছিলা, যান সম্পর্কে আল্লায় আসমানি কিতাব অকলো তানরে দুনিয়াত পাঠাইবার আগে আল্লায় তান আলোচনা করিয়া রাখে। আরে ভাই, আব্দুল আহাদর 14 গুষ্টির মাঝে কুনু বেটার নাম আসমানি কিতাবো আছে তো? মাতইন না কেনে? আসমানি বালা জমিনর কুনু বইত তো নাই। মাতইন না, হাছা কও। কইরা যে যান সম্পর্কে, অর্থাৎ নবীর বাপ যেইন অইরা, এইন সম্পর্কে আসমানি কিতাব অকলো আল্লায় বর্ণনা করিয়া রাখছে। এর প্রমাণ দিতে গিয়া কইরা যে আল্লার এক বান্দি, তানরে বিভিন্ন নাম রাখছইন, বিভিন্ন নামে ডাকছইন। এর মাঝে একটা নাম ডাকছইন তান ফাতেমা খাসআমিয়া। এন মূল বাড়ি অইলো সিরিয়াত। এন বাপ আছলা তৎকালীন সময়কুর আসমানি কিতাব তৌরিত এবং ইঞ্জিলর বড় পণ্ডিত। সুবহানাল্লাহ। তৌরিত এবং ইঞ্জিলর বড় পণ্ডিত। অউ আল্লার বান্দি তান বাবার লগে থাকতে থাকতে, থাকতে থাকতে, আসমানি কিতাবগুলা দেখতে দেখতে, দেখতে দেখতে, আসমানি কিতাবগুলা আতাইতে আতাইতে এক পর্যায়ে আল্লায় তানরে আসমানি কিতাবর ইলিম বাবার উছিলায় আল্লায় তানরেও দান করিলিছে। যে সময় তাইন আসমানি কিতাব অর্থাৎ তৌরিত ইঞ্জিলর ইলিম অর্জন করিলাইছইন, তখন তান মাঝে তান একটা ব্যতিক্রমধর্মী চিন্তা জাগা পাইছিল। কিতা? মেয়ে যখন বড় অয়, তখন সবচেয়ে বেশি দুশ্চিন্তাগ্রস্ত অইন মা বাপ। মাতইন না কেনে বা চাইন? একটা মেয়ে যখন উপযুক্ত অয়, তখন সবচেয়ে বেশি দুশ্চিন্তাগ্রস্ত কে অইন? কেনে? বলে, আল্লায় দিছে, মেয়েটা উপযুক্ত অইছে, মেয়েটারে কুনুবায় শান্তির একটা ঠিকানা দেওয়ার দরকার। মাতইন না? এই ফাতেমা নামক মহিলাটা যখন উপযুক্ত বয়সে উপনীত অইছইন, বাবায় পিড়াপিড়ি আরম্ভ করছইন মেয়েরে বিয়া দিবার লাগি। কিন্তু মেয়েটায় কইন, "বাবা, আমি বিয়া করতাম না।" অনেক দিন কাটিয়া গেছেগি। আল্লার দুনিয়ার সিস্টেম অনুযায়ী সময়টা আস্তে আস্তে পার অর। 570 খ্রিস্টাব্দর মাত্র কিছুদিন পূর্বে বাড়ি সিরিয়াত, বাড়ি কুন জাগা? অউ শাম সিরিয়াত। কিছুদিন পূর্বে তান বাবা বৃদ্ধ, তখনকুর জমানার তৌরিত জবুরের, তৌরিত ইঞ্জিলর বড় আলিম, বাবারে মেয়ে গিয়া একদিন খুব কাকুতি করিয়া কইন, "বাবা, একটা জিনিস চাইতাম আইছি।" বাবায় মনে করছইন হয়তো মেয়েটা তাইর চাহিদার কুনু মানুষর কথা কইবো যে এর লগে আমার বিয়া দিয়া দেও। মাগো, কিতা কইতায় কও? লে বাবা, যদি মনো কষ্ট না নেও, তাইলে আমি তুমার গেছ তনে বিদায় নিতাম চাই। আমি তুমার গেছ তনে, মাতরা না আপনারা, আমি তুমার গেছ তনে বিদায় নিতাম চাই। বাবা তো আশ্চর্য, মেয়ে তুমি বিদায় নিতায় কেনে? লে বাবা, অউ কারণে বিদায় নিতাম চাই, নিশ্চয় তুমার মাথার মাঝে আমারে নিয়া চিন্তা আছে, আমারে কিভাবে উপযুক্ত স্থানো বিয়া দিয়া আমারে সুখী করতায়। কিন্তু আমি বিয়া বইতে চাই না, কারণ আমি তৌরিত এবং ইঞ্জিল কিতাবর মাঝে পাইছি, আখেরি জমানার নবী জনাবে মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লাম দুনিয়াত আইবা 570 খ্রিস্টাব্দে। আর এই নবীর জন্মস্থান অইবো মক্কা শরীফ। সুবহানাল্লাহ কইন। কুন জাগা? মক্কা। অতএব বাবা, আমি আপনার গেছে জানলাম, আসমানি কিতাব তৌরিত ইঞ্জিলর ব্যাপারে আপনার লগে থাকি থাকি আমার যে দক্ষতা অইছে, সেই অনুপাতে আমার ভিতরে একটা আশা লইছি। কিতা? যদি আপনে আমারে খুশি মনে বিয়া শাদিত যে খরচ করতা, এই খরচ সমপরিমাণ কিছু টেকা পয়সা যদি আপনে আমারে দিয়া বিদায়খান দিলাইন, তে আমি চাইয়ার আপনার গেছ তনে বিদায় লইয়া বাকি জীবনটা গিয়া আমি মক্কাত কাটাইতাম। ভাগ্যচক্রে যদি শেষ নবী রহমতুল্লিল আলামিনর বাবা আব্দুল্লাহর লগে দেখা করিয়া আর এন লগে বিয়া বইয়া যদি কুনু রকম আমার জীবনটারে আমি গড়িলতাম পারি, তাইলে আল্লায় আমারে আখেরি জমানার নবীর মা বানাইল। ফাতেমা কাসামিয়া নামক এই মহিলা হউ দূর দেশ তনে বাবার গেছ তনে অনুরোধ করিয়া বিশাল সম্পত্তির ভার লইয়া আল্লার বান্দি আইতে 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 মক্কাত। সুবহানাল্লাহ। কুন জাগা? মক্কাত। মক্কাত আইয়া বাড়িঘর বানানি শুরু করছে। হাছা করি কউক্কা, আমার বাড়ি অনেক দূরে, ইনো যদি নতুন করি রাস্তার কান্দাত বাড়িঘর বানাই, যেরাউ দেখবা ই এলাকার এরা জিকাইবা না নি, ই বাড়ি কে বানায় রে? মাতইন না। আস্তে আস্তে মুখে মুখে প্রচার অইগেছে, ই বাড়ি কে বানায়? তো মানষে কয় যে, "বাড়ি হুনছি অমুক জাগার এক মহিলা, খুব সুন্দরী, বিশ্ব সুন্দরী একজন মহিলা, এইন বাড়ি বানায়।" এমন একটা স্পটো, এমন একটা পয়েন্টো বাড়ি বানাইছে, বাড়িও বাড়ির মতো, পয়েন্টও পয়েন্টর মতো। এর মাঝে মানষর মুখো একটা সুর উঠি গেছে, যেইন ই বাড়ির মালিক, এইন অবিবাহিত একজন সুন্দরী রূপসী মহিলা। অন অবিবাহিত সুন্দরী রূপসী মহিলা যদি কুনু বাড়িত থাকইন, তে ফুয়াইন্তরে খবর দেওয়া লাগে বুলে অউ বাড়ির কান্দাবায় চক্কর দিস। মাতইন না অইতে। খবর দেওয়া লাগে নি? কিতা অইছে ভাই? আল্লাহ বাঁচাই যে আমি কই আখতা রাগ করলাইন নাকি? এই যে ভাই, সাবর অবস্থা কিতা? আইরা। খবর কইন জানো? সম্মানিত হাজিরিন, বিরক্ত অইরা নি আপনারা? রাসূলে আকরাম সাল্লাল্লাহু আলাইহি সাল্লাম, রাসূলে আকরাম সাল্লাল্লাহু আলাইহি সাল্লামর বাবা খাজা আব্দুল্লাহর বয়স তখন প্রাপ্ত বয়স্ক। আরেকটা কথা মনো করিয়া দেবার দরকার, তখনকুর জমানাত আসমানি কিতাবর ইলিমদারি অকল যেরা মক্কাত আছিল, তারার গবেষণা মতে তারা জানিলছিল, বুঝিলছিল, কারণ কুরআন শরীফর এক আয়াত আছে, মুহাম্মাদুর রাসূলুল্লাহ ওয়াল্লাযীনা মাআহু আশিদ্দাউ আলাল কুফফার ইলা আখির আয়াত। ই আয়াতর শেষ দিকে গিয়া আছে, যালিকা মাসালুহুম ফিত তাওরাতি ওয়া মাসালুহুম ফিল ইনজিল। এই আয়াতে প্রমাণ করে যে আল্লাহর রাসূল সাল্লাল্লাহু আলাইহি সাল্লাম দুনিয়াত আইবার আগে নবীর বিস্তারিত আলোচনা, নবীর সাহাবা একরাম আজমাইনর বিস্তারিত আলোচনা আল্লায় আসমানি কিতাব তৌরিত ইনজিলর মাঝে তুলিয়া ধরছে। না বাবা, এন জুরে কউক্কা সুবহানাল্লাহ। আসমানি কিতাবো আল্লায় সুন্দর করিয়া বর্ণনা করছে। আর সেই সময় মক্কাত যেরা বড় বড় আলিম অকল আছিল, এরা তারার বাচ্চাইন্তর নাম আটতো নে তারা সেই কিতাব অনুযায়ী রহমতুল্লিল আলামিনর বাবা অইবার লাগি, রহমতুল্লিল আলামিনর বাবা বনবার লাগি, দাদা বনবার লাগি, তারার বাচ্চাইন্তর নাম তারা এইভাবে রাখা শুরু করছে। এটা দেখা গেছে নবী দুনিয়াত আইন যে সময়, এই সময় কমি বেশি 40টা পুরুষর নাম আব্দুল্লাহ আছে। না বা জুরে কইতা না, সুবহানাল্লাহ। কমি বেশি কতটা পুরুষর নাম আব্দুল্লাহ আছিল? 40টা পুরুষর নাম। বাড়ি বানাইল অইগেছে, কমপ্লিট অইগেছে। রূপসী সুন্দরী, বিশ্ব সুন্দরী ফাতেমা হাসামিয়ার বাড়িটা কমপ্লিট অইগেছে। এমতো অবস্থায়, এমতো অবস্থায় বাড়ি রেডি করার বাদে এই মহিলার পক্ষ তনে কিছু খাস মানুষ অকল রাখছে যে তুমরার একটা ডিউটি। কিতা? বলে, রাস্তা বায় দিয়া যে যুবক অকল আটিয়া যাইতে দেখবায়, নাম জিকাইবায়। নাম জিকাইবায়, যদি কুনু যুবকে আব্দুল্লাহ নাম কয়, তাইলে যুবকটারে যত সম্ভব সম্মান করিয়া আমার ঘরো লইয়া আইবায়, কইও আমি মেহমান বানাইছি, দাওয়াত খাবাইবা। আচ্ছা, কউক্কা চাইন, মানুষর মুখো মুখো যখন একজন সুন্দরী রূপসী, এর মাঝে এত ধনী, এর মাঝে এত সুন্দর চমৎকার বাড়ি, ইতা হুনার বাদে যদি আমি যদি খবর পাই যে আমারে একজনে মেহমান বানাইছে, আমি খুশি না? মাতইন না? রাস্তা বাদি যুবক আটিয়া যায়, খাদিম অকলে গিয়া জিকায়, "নাম কিতা?" "সাইফুল্লাহ।" "নাম কিতা?" "হতা।" "নাম কিতা?" "হতা।" "না যা বাবা।" আখতা একগে উঠিয়া কইছে, "নাম আব্দুল্লাহ।" বুলে, "রে ভাই, তোরেউ তুকাইয়ার।" ঘরো নিয়া বওয়াইছে, যথাসম্ভব সম্মান করিয়া যেতাউ মেহমানদারি করার করাইছে। কিছু সময় বাদে বিশ্ব সুন্দরী, খুবই সুন্দরী ফাতেমা নামক মহিলা আল্লাহর বান্দি আইয়া সামনে হাজির অইছে। বিভিন্ন কিতাবো তান অইন্য নাম, মুন্তাখাবুস সিয়রর মাঝে পীর মুর্শিদ ফুলতলি সাব কিবলা একটা নাম দিছইন, আমার এই মুহূর্তে খিয়াল আর না, খিয়াল তনে ছুটি গেছে, সেই নামটাও আছে। এই মহিলায় জিকাইন, "তুমার নাম?" বুলে, "আমার নাম আব্দুল্লাহ।" "তুমার বাবার নাম?" "মনে করো আব্দুস সালাম।" একটা জবাব দিছইন, আব্দুল মুত্তালিব না অইন্য কুনু নাম কইছে। তখন ফাতেমা নামক সেই মহিলায় উঠিয়া কয়, "তাইলে তুমার লগে তো আমার কাজ না, দুঃখিত, তুমারে কষ্ট দিলাম, তুমি যাইতায় পারো।" এই যুবক যায় আর চিন্তা করি রে, কয় রে, আব্দুল্লাহ হুনিয়াউ খবর দিয়া আনলো, বাবার নাম হুনিয়া বিদায় দিলাইলো, বিষয় কি? লগর অতারে গিয়া কয়, "বেটাইন কিচ্ছু বুঝছো নি?" বুলে, "না।" লবাদি একদিন গেছে, বুলে, "গেছি, নাম জিকাইছে, বাড়িত নিছে না।" বুলে, "আমি আইজকে নাম কইছিলাম, বাড়িত নিছে।" বুলে, "তে তো মনে অয় তোর নামর মানুষ অইলে লাভ অইবো।" ইগুর মুখ তনে হুনিয়া অখন সবটির নাম আব্দুল্লাহ লাগাই দিছে। যেগু যায় আব্দুল্লাহ, যেগু যায় আব্দুল্লাহ, আইয়ারলে বাবার নাম জিকায়, দাদার নাম জিকায়, বেট তো যাও বাবা। হঠাৎ করি একদিন ফাতেমা হাসামিয়া বিল্ডিংর উপরে উঠিয়া একটু মনর ইচ্ছা মতো ঘুরে, আখতা চাইয়া দেখে একটা যুবক রাস্তা বায় আটিয়া যায়, মাথা নিচু করি। খাদিমরে ডাকিয়া কয়, "এই খাদিম, যাও চাইন, এই যুবকটার গিয়া নাম জিকাও।" খাদিমে ডাকিয়া জিকায়, "নাম?" "আব্দুল্লাহ।" বুলে, "আও, কই আইমু? আমরার বিল্ডিংও আইবা, এক খাস কামরাত আইবা। কেনে, কিতা জরুরত? কিচ্ছু জানি না, আমরার মালিকে কইছে। অনিচ্ছাকৃত সত্ত্বে তাইন গেছইন, যাওয়ার বাদে ফাতেমা কাসেমিয়া আইছে, আইয়া দেখা করছে। প্রথম দেখাতেই বুঝিলাইতো পারছে, আমি যার উদ্দেশ্যে দূর দেশ তনে আইছি, এইন আর কেউ না, এইনউ। কারণ নশরুত তিবর মাঝে আল্লামা আশরাফ আলী থানভী রহমতুল্লাহ আলাইহি আনছইন, নবী দুনিয়াত আইবার আগ মুহূর্তে আল্লায় নবীর বাবার ললাটর মাঝে আল্লায় নূরে মোহাম্মদীর চমকানিটারে প্রকাশ করি দিছে। ফাতেমা কাসেমিয়া মুহূর্তর লাগি ঘরো গেছে। ঘরর ভিতরে গিয়া আল্লার বান্দি আবার ফিরিয়া আইন। ডাক দিয়া জিকাইন, "যুবক, সত্যি করি কও, তুমার নাম কি?" যুবকে মাথা নিচু করিয়া জবাব দেইন, "আমার নাম আব্দুল্লাহ।" "তুমার বাবার নাম?" "আব্দুল মুত্তালিব।" আল্লার বান্দির ব্যাপারে অনেক আলোচনা করইন, শেষমেশ অউ কথাখানো গিয়া সিদ্ধান্ত অইন। ফাতেমা কাসেমিয়া নামক এই মহিলা ডাক দিয়া কইন, "রে যুবক, এই মুহূর্তে দুইটা প্রস্তাব তুমারে দিতে পারি। একটা প্রস্তাব অইলো, এই মুহূর্তে যদি তুমি আমার লগে দেহ সম্পর্ক করো, শারীরিক সম্পর্ক করো, তাইলে তুমারে 100টা উট পুরস্কার দেই, না হয় তুমি আমারে বিয়া করো, তাও পুরস্কারর অধিকারী অইবায়।" আল্লার বান্দি এই প্রস্তাবটা দিলে হযরতে খাজা আব্দুল্লাহ মাথা নিচু দিয়া জবাব দেইন, "জীবনে জান থাকা অবস্থায় কুনু সময় গুনার কাজো লিপ্ত অইতাম নায়, তবে বিয়ার প্রস্তাব দিছো, আমার মুরব্বির লগে বুঝিয়া পরামর্শ করিয়া তুমারে জানাইতে পারি।" এই কথাখান কইয়া হযরতে খাজা আব্দুল্লাহ রাদিয়াল্লাহু তাআলা আনহু যাইন, তান বাবা আব্দুল মুত্তালিবরে জানাইন। এক পর্যায়ে হযরতে আব্দুল মুত্তালিব সাব বিলম্ব না করিয়া, দেরি না করিয়া, ওই দিন রাত্রেই আমার নবীজির বাবা হযরতে খাজা আব্দুল্লাহরে লইয়া মক্কা তনে প্রায় 420 কিলোমিটার দূরে, বর্তমান মদিনা শরীফ, তখনকুর ইয়াসরিবর জমিনো, তান পূর্বেকার এক বন্ধু আব্দুল মনাফ নামক সেই বন্ধুর মেয়ে, সেই আব্দুল মনাফর মেয়ে আমেনার লগে আল্লার বান্দি হযরতে আমেনার মতো সৌভাগ্যবতী মহিলার লগে আল্লার হাবিব সাল্লাল্লাহু আলাইহি সাল্লামর দাদা আব্দুল মুত্তালিবে তান কলিজার টুকরা আব্দুল্লাহর বিয়া পড়াইয়া দিলাইন। আল্লার দয়া, এই দিনও তান বিয়া অই যায়। একদিন, দুই দিন, তিন রাইত থাকিয়া নবীজি হযরতে আমেনার লগে তিন রাত্রি যাপন করিয়া আবার ফিরিয়া আইরা। এদিকে ফাতেমা নামক সেই মহিলা পেরেশান, পাগল অইয়া খাজা আব্দুল্লাহরে খালি তুকায়, হন্য অইয়া তুকায়, আব্দুল্লাহ কুনদিন আইবা, জবাব কিতা দিবা, উত্তর কিতা দিবা, বিয়াত রাজি অইবা, কিতা জবাব দিবা, চিন্তা করিয়া পেরেশান। হঠাৎ করি দেখে আমার নবীজির বাবা আব্দুল্লাহ আইতে আছইন। "আরে আব্দুল্লাহ, পাগল বানাইয়া, পেরেশান বানাইয়া গেলায়। তিন দিনর মাঝে তুমারে খুঁজতে খুঁজতে এই জমিনরে হন্য করি লইলাম নায়।" আব্দুল্লাহ রাদিয়াল্লাহু তাআলা আনহু ফাতেমার সামনে আইয়া যখন হাজির অইন, ডাক দিয়া কইন, "রে ফাতেমা, তুমি আমারে যে প্রস্তাব দিছলায়, এই প্রস্তাবটা আমি রাখতে পারলাম না।" আরেক বর্ণনাত আনইন, হযরতে আব্দুল্লাহ যে সময় সামনে আইন, অউ সময় এই মহিলা আমার নবীজির বাবা আব্দুল্লাহরে দেখিয়া মুখের উপর হাত দিয়া ফুলি ফুলি কান্দি কান্দি চকুর সামনে তনে দৌড় মারিয়া ঘরো যাইনগি। আব্দুল্লাহ রাদিয়াল্লাহু তাআলা আনহু জিকাইন, "রে বইন, তুমি এতটা আফসোস অইয়া আমার লাগি অধীর আগ্রহে অপেক্ষা করলায়, এখন তুমি দৌড় মারিয়া আমার দিকে তনে মুখ ফিরাইয়া গেলায়গি?" আল্লার বান্দি চকুর পানি ছাড়িয়া ফিরইন, "রে আব্দুল্লাহ, খানায়ে কাবার মালিকর নামে কসম দিয়া কইলাম, সত্যি করি জবাব দেও, তুমি আমার লগে ওই দিন যাওয়ার বাদে নিশ্চয় কুনু মহিলার লগে রাত্রি যাপন করছো।" হযরতে আব্দুল্লাহ রাদিয়াল্লাহু তাআলা আনহু কইন, "অবশ্যই, আমার বাবার কথা অনুযায়ী আমেনা নামক এক মহিলার লগে আমার বিয়া অইছে, আমি তিনটা রাইত অবস্থান করিয়া আইছি।" হযরতে আব্দুল্লাহ রাদিয়াল্লাহু তাআলা আনহুর জবান তনে এই কথাখান শেষ অওয়ার সাথে সাথে সেই ভদ্র মহিলায় ডাক দিয়া কয়, "আব্দুল্লাহ রে, এই মক্কার জমিনো আমার বাড়ি নায় রে আব্দুল্লাহ, অনেক দূর দেশো বাড়ি, অনেক টেকা খরচ করিয়া, জীবনর ঝুঁকি লইয়া, বাপ ভাই কেউর ধার ধার না ধারিয়া, জীবনর ঝুঁকি লইয়া এই মক্কার জমিনো আইয়া ঘর বানাইয়া আখেরি জমানা রহমতুল্লিল আলামিন, আখেরি জমানার নবী রহমতুল্লিল আলামিন, নবী কামলিওয়ালার মা অইবার লাগি আসমানি কিতাবর বর্ণনা লইয়া আব্দুল্লাহ, আব্দুল্লাহ কইয়া পেরেশান অইয়া ঘুরছি রে আব্দুল্লাহ। আব্দুল্লাহ রে, ওই দিন তুমারে দেখার বাদে তুমার পেশানির মাঝে নূরে মুহাম্মদী আমি আমার কিতাবর লগে মিলাইয়া চমক দেখার সাথে সাথে নিজর ইজ্জতর চিন্তা না করিয়া তুমার গেছে আমি দুইটা প্রস্তাব দিছলাম। আসলে রে আব্দুল্লাহ, আমি কুনু খারাপ মহিলা নায়, আমি কুনু নষ্টা মহিলা নায়। একটাই কারণ অইলো, আমি রহমতুল্লিল আলামিনর মা অইবার আশা করছি।" মাশাআল্লাহ, সাব তো সীমা, তাকবীর দেও, নারে তাকবীর। সাব। নারে তাকবীর! নারে তাকবীর! নারে রিসালাত! প্রধান অতিথির আগমন, শুভেচ্ছার স্বাগতম। সাহেবজাদার আগমন, শুভেচ্ছার স্বাগতম। ওয়াজ কমিটির পক্ষ থেকে লও, লও, লও সালাম। এলাকাবাসীর পক্ষ থেকে লও, লও, লও সালাম। নারায়ে তাকবীর। সাব অকল, আপনারা বই থাকউক্কা। আমি আগে আপনারারে কইছি, পীর ও মুর্শিদর সুযোগ্য আওলাদ, শাইখুল হাদিস, উস্তাজুল আসাতেজা, ঐতিহ্যবাহী দ্বীনি শিক্ষা প্রতিষ্ঠান ফুলতলি কামিল মাদ্রাসার অবসরপ্রাপ্ত প্রিন্সিপাল হুজুর শাইখুল হাদিস আল্লামা মাইজুম সাব হুজুর আমরার মাঝে তশরিফ আনছইন। আমরা বউত বড় ভাগ্যবান। আমি আগে শুরুতে আমি কইছি যে আমরা ভাগ্যবান, আল্লাহর ওলি আইছইন। আমরা খুশি নায় যাবো? আদবর সহিত বউক্কা, আদবর সহিত সব বউক্কা, দয়া করি কেউ উঠইন না, আমি আছি ইনশাআল্লাহ। ঠিক আছে। দয়া করি রাস্তাখান ক্লিয়ার করি দেউক্কা। আল্লাহর ওয়াস্তে কষ্ট দিন না যেন, আল্লাহর ওয়াস্তে কষ্ট দিন না যেন, রাস্তাখান পরিষ্কার করি দেউক্কা। মহব্বতে দুরূদ শরীফ পড়উক্কা, সাল্লাল্লাহু আলা মুহাম্মাদ, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলা মুহাম্মাদ, সাল্লাল্লাহু। والحبيب الذي ترجى شفاعته لكل هول من الأهوال مقتحم، صلى الله على محمد، صلى الله، صلى الله على محمد، صلى الله. أنت شفيع الذي ترجى شفاعته على الصراط إذا ما زلت القدم، صلى الله على محمد، صلى الله، صلى الله على على محمد، صلى الله عليه. نفسي الفداء لقبر أنت ساكنه، نفسي الفداء لقبر أنت ساكنه، فيه العفاف وفيه الجود والكرم، صلى الله على محمد، صلى الله، صلى الله على محمد، صلى الله. মন খুশি করি কউক্কা, আলহামদুলিল্লাহ। আমি আশা করমু যেরা খাড়া অইতা আছইন, পারলে বই যাউক্কা। আমরা বউত বড় সৌভাগ্যবান, আমি আগেও কইছি যে আল্লার দয়া, মাইজম সাব হুজুররে আমরা পাইছি, আমরার ভাগ্য ভালা আছে। এক তো আল্লার ওলি, আল্লার ওলির আওলাদ। দ্বিতীয়ত, বাংলাদেশর যদি কয়েকজন শীর্ষস্থানীয় শেখুল হাদিস আলিম, বিজ্ঞ আলিম থাকইন, এর মাঝ তনে আল্লায় আমরারে এক রত্ন দান করছইন। কউক্কা আলহামদুলিল্লাহ। হাজার হাজার মুফতি, মুহাদ্দিস, আলিম অকলর উস্তাদ। আল্লার ওলিয়ে যে সংক্ষেপে আমরারে মহব্বতে রাসূল, রাসূলে পাক সাল্লাল্লাহু আলাইহি সাল্লামর মহব্বতর দুই চাইরটা কথা কইয়া গেছে। সত্যি করি কউক্কা চাইন, আমরার লাখান হতভাগা, অভাগা অকলর জীবন পরিবর্তনর লাগি যথেষ্ট নায় নি সাব? জবান খুলিয়া কউক্কা, যথেষ্ট নায় নি? আর সবতার পরে আল্লার ওলিয়ে যে দোয়া দিয়া গেছইন, ওটা অইলো আমরার জীবনর সবচেয়ে বড় পাওয়া। আল্লার গেছে আমরা ভিক্ষা চাই, আল্লার ওলিরে আমরার মাথার উপরে ছায়া হিসাবে আল্লায় বহুদিন বাঁচাইয়া রাখউক্কা, কউক্কা আমিন। খাস করি দোয়া করউক্কা, আগামী 4 তারিখ না 3 তারিখ আল্লার ওলি মক্কা মদিনা শরীফর উদ্দেশ্যে তশরিফ নিরা। আল্লায় সহি সালামতে আমরার ই আমানতরে আল্লায় আবার আনি আমরার মাঝে পৌঁছাইতা। আর যেতা জাগা অকলো আল্লায় দোয়া কবুল করইন, অতা জাগা অকলো আমরা কাঙ্গাল গরিব অকলর কথা খান ইয়াদ করাইয়া দিতা, আল্লায় দোয়ারে কবুল করতা, কউক্কা আমিন। সম্মানিত হাজিরিন, আমি মাতো আছলাম যে জমিনর দাম মানুষর কারণে বাড়ে। জুরে কউক্কা সুবহানাল্লাহ। আল্লাহ আস্তে আস্তে জবান খুলিয়া কউক্কা সুবহানাল্লাহ। জমিনর দাম, কউক্কা, জমিনর দাম মানুষর কারণে বাড়ে। আর অউ কথার জো করিয়া আমি বাক্কা দূরই আপনারারে লইয়া গেছলাম। আমি কওয়াত লাগছিলাম যে রাসূলে পাক সাল্লাল্লাহু আলাইহি সাল্লামরে পাইবার লাগি ই জমিনো বউত মানুষর ত্যাগ, মাতইন না? ত্যাগ। দুঃখজনক অইলেও সত্য যে যেতা মানুষ অকলে আজকে নবীজির সুন্নতি লেবাস বাহ্যিক দৃষ্টিতে এরা দেখলে লাগে, দেখলে লাগে এরা নবীর উম্মত, আল্লার বন্দা, নবীর সুন্নতি লেবাস। ইতার ভিতর যেন কত গান্দা। আমি আপনারারে আগে কইছি না নি যে উঠিয়া কউন নবীর মা বাপ জাহান্নামী আছলা, নাউজুবিল্লাহ। এতে আপনারা খেয়াল রাখার দরকার, এই সমস্ত ফিতনাবাজ অকল, ইমান লুটেরা ডাকাইত অকল তনে আল্লায় আমরারে হেফাজত করতা, কউক্কা আমিন। আমি এই বছর কয়েক মাহফিলো কইছি যে আমার পীর মুর্শিদ আল্লামা ফুলতলী সাব কিবলায় আইজ তনে বউত দিন আগে আল্লার ওলিয়ে কইতা, বাবা অকল রে, ইহুদি খ্রিস্টান অকলে টেকা দিয়া মানুষ পাঠাইছে, বিভিন্ন দল বার অইবো, যেছা দলো আন্দাজে মাথা হারাইও না। হাছা করি কউক্কা, অউ যেন আমরার দেশো একটা বার অইছে, অতার মাঝে এক গুরুয়ে উঠিয়া কইরা আইজকে, অউ যে ফিলিস্তিনর যুদ্ধ অইছে, উঠিয়া কর, ইহুদি অকলর লগে যুদ্ধ করা হারাম। নাউজুবিল্লাহ কইন না। অথচ যে মানুষগুলা জিহাদ করের, হামাসর পক্ষে যেরা জিহাদ করের, এরা আল্লার ঘর বায়তুল মুকাদ্দাসরে রক্ষা করার লাগি এরার জীবন কুরবানি দের। জুরে কউক্কা, ঠিক নি না? ঠিক না? এরা আল্লাহর ঘরর ইজ্জতর মতর লাগি জীবন দেন না নি? তারা হাসি মুখে মরে, কিন্তু তারার মউতটা কি সাধারণ কুনু মউত অয় না? ولا تحسبن الذين قتلوا في سبيل الله أمواتا بل أحياء عند ربهم يرزقون. ولا تقولوا لمن يقتل في سبيل الله أموات بل أحياء ولكن لا تشعرون. যে মউতর ব্যাপারে আল্লায় কি গ্যারান্টি দিছইন, জুরে কইন সুবহানাল্লাহ। তারার জীবন কতটাই ধন্য জীবন যে তারা আল্লাহর রাস্তায় জীবন দান করতে আছে, সুবহানাল্লাহ। আর আজকে ইগুরে আইয়া কইরা, কইতে কইতে কই দিছে যে সব নবী রাসূল অকল ইহুদি আছলা। এটা ইতার তনে আমরা সতর্ক থাকার দরকার আছে নি ভাই? আল্লাহ আস্তে জবান খুলিয়া কওয়ার দরকার আছে নি? দরকার আছে। একটু আমার মূল কথাত ফিরিয়া যাই। আল্লাহর মায়ার বান্দা অকলর কারণে আল্লাহর জমিনর দাম বাড়ে। সুবহানাল্লাহ। আপনারা যে ভাইয়াইন বাবা অকল বাংলাদেশর অন্য ডিস্ট্রিক্টো ঘুরানিত গেছইন, বেড়ানিত গেছইন, বা চিটাগাং, কুমিল্লা, ও বাদে যদি আপনারা কুনুদিন যাইয়া থাকইন, আপনারে যখন কুনু মানষে জিকায়, "ভাই, বাড়ি কুন জাগাত?" "সিলেট।" একেবারে মন তনে হক কথাখান জবাব দিন যান। সিলেট হুনার বাদে সত্যি করি কউক্কা চাইন, অন্য জেলার মানষে আপনারে আমারে আলাদা চউখে মায়া করইন না করইন? কেনে, আমি আব্দুল আহাদর ব্যক্তিত্বর কারণে, আপনার ক্ষমতার কারণে? জি না। আপনার ভাই পাইলট, আপনার ভাই ডিসি, আপনার ভাই এসপি, আপনার ভাই অতা, আপনে অতা, অউ কারণে ইজ্জত অয়? কিতার লাগি ইজ্জত অয়? না, ও এর বড় করি কউক্কা, কিতার লাগি ইজ্জত অয়? আমরা শাহজালালর দেশর মানুষ বা আল্লাহর ওলির এলাকার মানুষ, না কিতা? তাইলে শাহজালালর কারণে এই সিলেট ভূমির দাম বাড়ছে না কমছে? বাংলাদেশর রাজধানী কয়টা? ভুল, দুইটা। বাংলাদেশর রাজধানী দুইটা, আর নাইলে তিনটা। রাগ করবা রে, বুলি বেটা আন্দাজে হমানো। জিও, বাংলাদেশর রাজধানী তিনটা। একটা অইলো বাণিজ্যিক রাজধানী চট্টগ্রাম, একটা অইলো আধ্যাত্মিক জগতর রাজধানী সিলেট, আর একটা অইলো বাংলাদেশর রাষ্ট্রীয় রাজধানী ঢাকা। মাতইন না সাব। না, মিছা মাতলাম বা? বাংলাদেশর রাষ্ট্রীয় রাজধানী কুনটা? ঢাকা। আর বাণিজ্যিক রাজধানী কুনটা? চিটাগাং। আর আধ্যাত্মিক জগতের রাজধানী সিলেট। এটা দেখইন যেন যে দেশরই সরকার, যেইন ক্যাবিনেটো যাইবার ইচ্ছা করইন, যখন সংসদ নির্বাচন অয়, তখন আন্দোলনর শুরু করইন কান তনে? বলে সিলেটর মাজার শরীফ জিয়ারতর মধ্য দিয়া। ঠিক নি ভাই? যত বড় যাছইন না কেনে, অনো আইয়া পয়লা সালাম দিয়া কইন, "বাবা, আল্লাহর হাওলা অইলাম, দোয়া করি।" ঠিক নি না? ঠিক না? জি অয়, প্রধানমন্ত্রী, সাবেক প্রধানমন্ত্রী, সাবেক রাষ্ট্রপতি, সব বলা। ঠিক নি ভাই? তাইলে কিতা বুঝলা, ইটা একটা রাজধানী নায় নি? ই রাজধানী কিতা আমরার টেকার কারণে অইছে নি? সিলেটর কমলার বাগানর কারণে অইছে, খাসিয়া পুঞ্জির কারণে অইছে, আল্লাহর ওলির উছিলায় অইছে। ঠিক নি না? ঠিক না? আপনারা জানইন ফুলতলি একটা গ্রামর নাম। ফুলতলি একটা, কউক্কা, ফুলতলি একটা গ্রামের নাম। কিন্তু আল্লাহর উপরে বিশ্বাস রাখি আমি বুকুত আত দিয়া কইতে পারি, পৃথিবীর এমন কুনু দেশ আছে, যে দেশো দুই চাইরজন, 2-4 হাজার, 2-4 লক্ষ মানুষ নাই, যে মানুষগুলার মুখো ফুলতলির নাম নাই? মাতউক্কা। লাখ না অউক, 50 হাজার না অউক, 1000 না অউক, দুই চাইরজনর তো প্রত্যেক সারা দুনিয়ার জমিনো আছে নি না নাই? কউক্কা, আছে নি না নাই? কেনে? বলে আল্লাহর এক ওলির উছিলায় ই জমিনর দাম আল্লায় বাড়াই দিছে। সুবহানাল্লাহ। আজমির শরীফ যদি কুনুদিন আপনারা যাইন, আজমিরর উরুসর কালো একবার আমি গেছি কয়েকবার, এর মাঝে একবার গেছিলাম উরুসর। তো উরুসর সময় দেখি মানষে ফুলর তুড়া লইয়া বা অনেক সময় চান্দুয়া লইয়া মিছিল দিয়া আইন। হিন্দু মুসলমান সব ধর্মর মানুষ মিছিল দিয়া আইন। আইতে সময় কয় সুলতানে হিন্দ। শব্দটা কইবা নি, কিতা কয়? সুলতানে হিন্দ। হিন্দ অর্থ কিতা? হিন্দুস্তান, ভারত, ইন্ডিয়া। আর সুলতান মানি বাদশা। মাশাআল্লাহ, আমার ভাইরে ধন্যবাদ। সুলতান মানি বাদশা, আর হিন্দ মানি হিন্দুস্তান। তারা মিছিল দে সুলতানে হিন্দ, খাজা আজমিরি সঞ্জেরি মঈনুদ্দিন চিশতি, জুরে কইন সুবহানাল্লাহ। তারে যদি আপনে প্রশ্ন করইন বুলে, "তুমরার বাদশা তো অইলো মোদি।" মাতইন না দেখি। "তুমরার বাদশা তো অইলো মোদি। তে তুমরা হিন্দে সুলতানে হিন্দ খাজা মঈনুদ্দিন আজমিরি রহমতুল্লাহ আলাইহিরে কেনে কও?" বুলে, বাহ্যিক দৃষ্টিতে যদিও বাদশা এইন আর হেইন, তো মূলত ই জমিনর বাদশাহী আল্লায় খাজা মঈনুদ্দিন চিশতির আতো তুলি দিছে। বড় করি কউক্কা সুবহানাল্লাহ। এই জমিনটা বড় ব্যতিক্রম রে ভাই, আল্লাহর মায়ার বন্দা অকলর উসিলায় আল্লায় জমিনর দামরে বাড়াই দিছে। সুবহানাল্লাহ। আপনারা যদি কুনুদিন সুযোগ অয় বা আল্লায় যদি নেওয়ায় কুনুদিন যাইন, আমার লাগিও দোয়া করবা, আমার বড় স্বপ্ন মউতর আগে একবার আল্লায় নিতে। বাগদাদ শরীফ, বাগদাদ শরীফ, ইরাকর রাজধানী বাগদাদ, যেনো আছইন হজরতে গাউসে সামদানি মাহবুবে সুবহানি কুতুবে রব্বানি সৈয়দ মহিউদ্দিন আব্দুল কাদির জিলানী রহমতুল্লাহ তাআলা। যে আল্লাহর ওলির মাজার শরীফটা অইলো বাগদাদ শরীফ। আমার বাবা ভাগ্যচক্রে ওই সময়, আপনারা যেরা একটু বয়সাল আছইন, এরার খেয়াল আছে, 90 যুদ্ধ অইছিল, কুয়েত ইরাকর যুদ্ধ। আল্লাহর দয়ায় এই সময় আমার বাবা আছলা ইরাকর বাগদাদ শরীফ বড় পীর সাবর জিয়ারত। আমরা কিন্তু আশা ছাড়িছি যে আমার বাবা হয়তো যুদ্ধর কারণে মারাই গেছে। আল্লাহর দয়া, কুনু চিঠিপত্র নাই। আর আইজকাল লাখান তো আর যোগাযোগ ব্যবস্থা, মোবাইল টোবাইল আছিল না। আমরা তো মনে করছি তাইন তো শেষ। মাশাআল্লাহ, প্রায় 2.5-3 মাস বাদে দেশো আইলা। আওয়ার বাদে এক পর্যায়ে গফে গফে কইলা, "রে বাবা অকল হুনো, আল্লাহর ওলিরে আল্লায় কি মায়া করছইন হুনো। একদিন ঘুমাইছি বড় পীর সাবর মাজার শরীফর কান্দাত, চতুর্দিকে তুমুল লড়াই চলের। এমতো অবস্থায় ঘুমর মাঝে স্বপ্নে দেখি দুশমন অকলে বোমা ছাড়তে আছে বড় পীর সাব রহমতুল্লাহ আলাইহির মাজারর উদ্দেশ্যে।" আমার বাবা কিন্তু নাই, 98-ত মারা গেছে। আল্লাহর বন্দারে আল্লায় বেহেস্ত নসিব করউক্কা। কইলা, "রে বাবা, স্বপ্নে দেখি যে সারাটা বোমা ছাড়া অর খালি বড় পীর সাবর রওজার উদ্দেশ্যে। আমি স্বপ্নে দেখি যে আল্লাহর এক বন্দায় কুচর মাঝে সারা বোমারে জমাইয়া রাখছে।" আল্লাহর দয়া, যুদ্ধ শেষ অইলো, বড় পীর সাবর মাজার শরীফর কান্দাত গাছর লগে এলাইন দিয়া বিল্ডিংর কান্দাত ফালাই, বিভিন্ন জাগাত বোমা অকল ফালাইলাছে, কিন্তু কসম করি কইলা, "আল্লাহর কসম যে একটা বোমাও আল্লাহর ওলির রওজার কান্দাত ফুটিছে না।" বাচ্চাইন্তে খেলাধুলা করে বোমা লইয়া। এখন আপনে চিন্তা করইন যে এরারে আল্লায় কুন জগতর বাদশাহী দান করছে, ঠিক নি বাবা? মনো রাখইন যেন এরা তো অইলা আল্লাহর মায়ার বন্ধু, ওলি আল্লাহ। এরার চেয়ে হাজারো লাখো কোটি গুণ উপরে মর্যাদা অইলো তাবিইন, এরার চেয়ে উপরে মর্যাদা অইলো সাহাবী, এরার চেয়ে লাখো কোটি গুণ উপরে মর্যাদা অইলো নবী অকলর, নবী অকলর চেয়ে মর্যাদায় উপরে অইলা রসুল অকলর। আর সমস্ত নবী, রসুল, সাহাবী, তাবিইন, তবে তাবিইন, আইম্মা মুজতাহিদিন, সলফে সালেহিন, গাউস, কুতুব, ওলি আবদাল, মুমিন, মুসলমান, দুনিয়াত যত আছে, সারার উপরে মর্যাদা অইলো আপনার আমার নবীর। না বাবা, এই ব্যাপারটা বড় করি কউক্কা, আল্লাহু আকবার। আরো জোরে কউক্কা, সুবহানাল্লাহ। কারণ আমার নবীর যেটা লকব আসবাব, আমার নবীর যেটা উপাধি, ইটা উপাধি আর দ্বিতীয় কুনু মানুষর তো নাই, কুনু নবীরও নাই। আমার নবীর উপাধি অইলো ইমামুল, কউক্কা, ইমামুল মুরসালিন। এর অর্থ কিতা? নবী রসুলগণদের ইমাম। সুবহানাল্লাহ কইতা নায়? সাইয়্যিদুল মুরসালিন, নবী রসুলগণের সর্দার। সুবহানাল্লাহ কইন না? খাতামুন নাবিয়্যিন, শাফিউল মুজনাবিন, ইতা সারা আমার নবীর লকব। সুবহানাল্লাহ কইন না? ইতা লকবর লগে উদাহরণ দেওয়ার মতো, ধাক্কা মারার মতো, কান্দাত বুয়ানির মতো দ্বিতীয় কুনু ব্যক্তি আল্লাহর সৃষ্টি জগতো নাই। এরদায় শেখ সাদি কইন, "لا يمكن الثناء كما كان حقه، بعد از خدا بزرگ توئی کس صمد۔" ইয়া রাসূলুল্লাহ, আল্লার সৃষ্টির মাঝে আল্লায় যতটা সৃষ্টি করছইন, আল্লাহ ব্যতীত, আল্লাহ ছাড়া, আল্লার লগে তো কেউর তুলনা চলে না। আল্লাহ খালিক হিসাবে, আল্লাহ মালিক হিসাবে, আল্লায় যতটা বানাইছইন, সব কিছুর উপরে মর্যাদা আল্লায় আপনে নবীরে দান করছইন। ইয়াসরিব নামে তুমি ছিলে অলক্ষণের দেশ, বড়ই মারাত্মক যে ছিল তোমার পরিবেশ। তোমার বুকে শুয়ে আছেন শাহে মদিনা, সব ভুলিব কিন্তু তোমায় ভুলতে পারি না, সব ভুলিব কিন্তু তোমায় ভুলতে পারি না। সোনার মদিনা, আমার প্রাণের মদিনা, সব ভুলিব কিন্তু তোমায় ভুলতে পারি না। সুবহানাল্লাহ। যেউ লেখউক, আল্লার বন্দারে আল্লায় কবুল করউক্কা। ইয়াসরিব নামে তুমি ছিলে অলক্ষণের দেশ। হাছা, একটু আগে সাবে কইয়া গেছইন না, ই জমিনর নাম আছিল ইয়াসরিব, কেউ চিনতো না, জানতো না। যেদিন তনে আমার নবীজির কদম ই জমিনো লাগছে, ই জমিনর দাম বাড়ছে না কমছে? কেমন বাড়ছে? আকাশচুম্বী কইলে কম অইবো, আরশচুম্বী কইলে কম অইবো। মাত বুঝছইন না? অমুকর দাম কতখান? মাশাআল্লাহ, এইন এমপির সমান। এমপির উপরে হেইন মন্ত্রীর সমান। হেইন কিতা প্রাইম মিনিস্টার? মাতইন না? হেইন কিতা জাতিসংঘর মহাসচিব? তো বুঝা গেল একটা ক্লাসিফিকেশন আছে, এন উপরে হেইন, এন উপরে হেইন। মাতইন না? এতে নবীজির যেটা, নবীজির ইজ্জতে মদিনা মুনাওয়ারার মাটির দাম কেমন বাড়লো? বুলে আকাশচুম্বী, বুলে জি না, আরশচুম্বী, বুলে জি না, জান্নাতচুম্বী, জি না। আল্লার সৃষ্টি জগতো যতটা আছে, সবচেয়ে বেশি দামি জমিন আল্লায় নবীর কারণে মদিনার জমিনটা বানাইছে। নবীজির কদম যে জমিনো লাগছে, ই জমিনর দাম আল্লার আরশর চেয়ে আরো বেশি বানাই দিছে। সুবহানাল্লাহ। আপনারা কাবা শরীফ গেলে দেখবা, কাবা শরীফর হেরেমর এরিয়ার ভিতরে, কাবার এরিয়ার ভিতরে কুনু জাগা খাস, আমার মাত বুঝইন নি? খাস কুনু জান্নাতর টুকরা নাই। মদিনা শরীফ কিন্তু খাস জান্নাতর টুকরা আছে। নবীজির হাদিস অনুযায়ী নবীজির মিম্বর শরীফ আর নবীজির বর্তমান রওজা, আগে আছিল হুজরা। হুজরা শরীফ বা রওজা শরীফর আর মিম্বর শরীফর মধ্যখানর জাগার নাম অইলো রিয়াদুল, রিয়াদুল জান্নাহ। যদি কুনু আলিম উলামারে আপনে জিকাইন বুলে, "হুজুর, বেয়াদবি মাফ করইন জানো, রিয়াদুল জান্নাত, রিয়াদুল জান্নাত, জান্নাতর বাগান, জান্নাতর টুকরা, ইখান তো মদিনা শরীফর এক টুকরা জমিন আছিল, ইখান আবার জান্নাতর টুকরা বনলো কিলা?" হুজুরে জবাব দিবা যে আল্লায় জান্নাত তনে এক টুকরা আনিয়া অনো জুগাই দিলাইছে। জি না, জি না, জান্নাত তনে কুনু টুকরা আনিয়া জুড়া উড়া দিছে না। বুলে, "তে ইখান জান্নাতর টুকরা অয় কিলা?" আমার ভাই অকল, বন্ধু অকল, মদিনার রিয়াদুল জান্নাহ, জান্নাতর টুকরা কিয়ামত পর্যন্ত নবীজির কথা অনুযায়ী দুনিয়াত আমার কুনু উম্মত যদি জীবদ্দশা, জীবন্ত অবস্থায় যদি আমার কুনু উম্মত এই জাগার মাঝে আইয়া হাজির অইযায়, আমার এই উম্মত দুনিয়াত জিন্দা জান্নাতর ভিতরে গিয়া হাজির অইগেছে। সুবহানাল্লাহ। জিকাইন, "ও মৌলানা সাব, ও মুফতি সাব, মুহাদ্দিস সাব, বুঝিয়া জবাব দেউক্কা, জানিয়া জবাব দেউক্কা, ইখান তো জান্নাত তনে আনিয়া জুড়া দেওয়া অইছে না, জান্নাতর এক টুকরা তুলা মারিয়া আনিয়া ইনো থোয়া অইছে না, তে ইখান জান্নাতর টুকরা অইলো কিলা?" বুলে, আল্লার হাবিব সাল্লাল্লাহু আলাইহি সাল্লাম হুজরা শরীফ তনে মিম্বর শরীফর মাঝে আমার নবীজি বারবার আমার নবীজি আওয়া যাওয়া করছইন। নবী মিম্বর শরীফো আইছইন, আবার গেছইন। নবীজি হুজরা শরীফ তনে আইছইন, আবার গেছইন। বারবার এই জমিনর উপরে আমার নবীজির কদম মোবারক লাগার কারণে রে ভাই, আল্লায় কিয়ামত পর্যন্ত নবীজির কদম মোবারকর জমিনরে আল্লায় কিয়ামত পর্যন্ত উম্মতর লাগি রিয়াদুল জান্নাহ, জান্নাতর টুকরা আল্লায় বানাইয়া দিলাইছে। আশা করি কও ভাই, ইখান লইয়া কুনু মেছা অকলর দলাদলি আছে নি? নাই। কুনু দলর মেসাব অকলে দলাদলি করইন না, ইখান সব একমত। সুবহানাল্লাহ। মদিনা শরীফর দাম বাড়ছে কার উছিলায়? নবীজির উছিলায়। জুরে কউক্কা, কার উছিলায়? হায় রে, নবীরে যে চিনছে রে ভাই, তার জীবন উজালা অইগেছে। এর যে কাজী নজরুলরে আল্লায় উত্তম জাযা দান করউক্কা, কউক্কা আমিন। এক একটা কথা আল্লার বন্দার জীবন বদলাইয়া দিবার মতো একটা। প্রবল হাওয়ারে তুমি পশ্চিমে যাও কাবার পথে বইয়া, যাও রে বইয়া এই গরিবের সালাম খানি লইয়া, যাও রে বইয়া এই গরিবের সালাম খানি লইয়া। কাবার জিয়ারতে আমার সম্বল নাই রে ভাই, সারা জনম সাধ ছিল যে মদিনাতে যাই রে ভাই, মদিনাতে যাই। মিটলো না সাধ, দিন গেল মোর, মিটলো না সাধ, দিন গেল মোর, দুনিয়ার বুঝা বইয়া রে সালাম খানি লইয়া। যাও রে বইয়া এই গরিবের সালাম খানি লইয়া। পুবাল হাওয়ারে তুমি পশ্চিমে যাও কাবার পথে বইয়া, যাও রে বইয়া এই গরিবের সালাম খানি লইয়া, যাও রে বইয়া এই গোলামের সালাম খানি লইয়া। কউক্কা আমিন। আল্লার বন্দার প্রত্যেকটা কথার মাঝে বড় আসর আছে। আর একটা গজল কইছলা, মসজিদেরই পাশে আমায় কবর দিও ভাই। আর একটা গজল কইছলা যে, আমি যদি আরব হতাম পাক মদিনার পথ, সেথায় মরে যেতে যেতেন নূর নবী হজরত। সুবহানাল্লাহ। মানুষর জীবনে কতটা নবী প্রেমিক অইলে এমন কথাগুলা বার অয় যে, ইয়া রাসূলুল্লাহ, যদি আমি আরবর রাস্তার মাটি বনি যাইতাম, আমি যদি রাস্তার ধুলা বনি যাইতাম, আর আপনে নবীজি যদি অউ রাস্তা দিয়া আটিয়া যাইতা, আপনে নবীর পাও আমি মাটির উপরে লাগিয়া আমার জীবন ধন্য অইযাইত। বড় করি কইন না সুবহানাল্লাহ। কেনে? বলে, আল্লার রসুলরে চিনার চেষ্টা করছইন, বুঝার চেষ্টা করছইন, নবীর লগে মহব্বত রাখার চেষ্টা করছইন। জুরে কইন সুবহানাল্লাহ। দুঃখজনক অইলে সত্য, ইলা বউত মানুষ অইবা যেতা মানষর নামাজ, রোজা, ইবাদত, তসবিহ, তাহলিল, দাড়ি, ফাগড়ি, আব্বা, জুব্বা, পরিচয়, ইতা দেখলে বুঝা যাইবো জিব্রাইলে বেটারে কদম বুসে। কিন্তু হগুর ভিতরে তনে যতকি হখান বারে বুঝা যায় ফসা গান্দা বার। অতরা অইয়া। ইলা মুসলমান আমরার দেশো আছে না না? আছে। এটা আমার অনুরোধ, খুব সতর্ক চলইন যেন। আল্লায় তৌফিক দিতা একটু সতর্ক চলইন যেন, কারণ এই জমিনো আখেরি জামানাত ইমান রাখা বড় কঠিন অবস্থা। ঠিক নি না? ঠিক না? আমি আপনারার লগে কিছু সময় মাতিলাম, ভুল বেয়াদবি মাফ করইন যেন। আল্লায় আমরারে বড় এক সম্মানী নবীর উম্মত বানাইছইন। আর এই নবীর দরবারো যদি আমরা জীবনর সব গুনা লইয়া গিয়া যদি আল্লার গেছে মাফ চাইতে পারি, আল্লার ওয়াদা, আল্লায় আমরারে মাফ করিয়া দিলাইবা। অউ আমি আয়াতে কারিমা তিলাওয়াত করছিলাম, ওয়ালাউ আন্নাহুম ইয যালামু ইলা আখির আয়াত। এই আয়াতর লগে আমি যেখান মাতার ইচ্ছা করছিলাম, কিতা? যে যেগুইন্তে আজকে কইরা নবী অলা, নবী অলা, নবীর ইজ্জত লইয়া টানাটানি করে, কইতে কইতে তারা অখানও কইলিছে যে নবীর দরবারো গিয়া আল্লার গেছে মাফ চাইতা, কুরআন শরীফর ই আয়াতর হুকুম রহিত অইগেছে। নাউজুবিল্লাহ কইতা নায়? আস্তাগফিরুল্লাহ, লা হাওলা। কিয়ামত পর্যন্ত ই আয়াতর হুকুম আল্লার জমিনো থাকবো। কারণ ইটা নবীর শানো আল্লায় নাজিল করছইন। মাতইন না? ইটা মনো রাখার দরকার। যেগুইন্তর ইমান নাই, লেবাসে তারে আপনে ইলা দেখিয়া মনে করইন না জানো। কারণ ই জমিনো যতটা বিষয় মানষরে মানষে ঠগে, জাতি ভাইও বেশি ঠগে। ডুফি যেরা মারে, ডুফি চিনইন নি? বগলা চিনইন নি? মাতইন না? ডুফি চিনইন নি? বগলা? বক চিনইন নি? বক? ফাকি যেরা শিকার করে, ফাকি দি। কুড়া যেরা পারলে কুড়া শিকার করে। তারে জিকাইন জানো, জাতি ফাকি দি, জাতি ফাকিরে শিকার করা সহজ। মাতইন না ভাই? এক ডুফিরে শিকারি বানাইয়া হে ডাকাইবো, আরেক ডুফি আইবো, হগুরে কৌশলে আটকাইবার লাগি হে তার ডুফিরে দিয়া হউলা ট্রেনিং দিয়া তুলবো। এটা কাফির মুশরিক, বেঈমান মুনাফিক, দুনিয়ার কাফির মুশরিক অকলে চিন্তা করছে, মুসলমানরে ধ্বংস করতে অইলে এমনে করা যাইতো নায়, মুসলমানি লেবাস দিয়া বাজারো পাঠাইয়া মুসলমানর ইমান নষ্ট করতো। আল্লাহ, তুমি আমরারে হেফাজত করিও, কউক্কা আমিন। আল্লাহ আস্তে ভুল বেয়াদবি মাফ করইন জানো, মনর অজান্তে কুনু কথা যুদি ভুল অইয়া থাকে, আল্লায় দিল তনে হরাইয়া ইতা মাফ করি দিতা, কউক্কা আমিন। صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. اللهم آمين. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ربنا اغفر لي ولوالدي وللمؤمنين يوم يقوم الحساب. رب ارحمهما كما ربياني صغيرا. جا کنہی کے سامنے چہرہ دکھا لینا مجھے، سینہ پہ دست کرم رکھ کے نبھا لینا مجھے۔ সোনার মদিনায় লাখো কোটি দুরুদ সালাম নবী পাকর খিদমতো নিয়া পৌঁছে দিও। তুমার হাবিবর জিন্দা মুর্দা উম্মতরে মাফ করিয়া দেও। আল্লাহ, ই আতরাফর তামাম জমিয়ে মুর্দেগানরে মাফ করি দেও। হাজিরানে মজলিসর মার খানদান, বাবার খানদান, শ্বশুর শাশুড়ির খানদানর তামাম জমিয়ে মুর্দেগানরে মাফ করিয়া দেও। এই মাহফিল করতে গিয়া টেকা দিয়া, পয়সা দিয়া, মুখ দিয়া, দৌড়াদৌড়ি করিয়া, দিন রাইত পেরেশানি করিয়া যে ভাই বাবা অকলে আঞ্জাম দিছইন, তারার বংশর মুর্দেগানরে মাফ করিয়া দেও। জিন্দা অকলরে নেক হায়াত দেও, তুমার মকবুল গুলামি আমরারে নসিব ফরমাও। সিলসিলার বুজুর্গানে দ্বীন অকলর দরজারে বুলন্দ করিয়া দেও। খাস করি মুর্শিদ কিবলা ফুলতলি সাবর দরজারে বুলন্দ করি দেও, ইয়া আল্লাহ। তুমার ওলির এই হক সিলসিলা খানরে কিয়ামত তক জমিনো জারি রাখিও। ইয়া আল্লাহ, আমরারে, আমরার বংশধর অকলরে তুমার এই ওলির হক সিলসিলাত ধরিয়া থাকার তৌফিক দান করিও। আল্লাহ, আমরারে বারবার হারমাইন শরীফাইনর মকবুল জিয়ারত নসিব ফরমাও। ফিতনা, আহলে ফিতনা তনে আমরারে, আমরার বাচ্চাইন্তরে, আমরার পরিবাররে হেফাজত ফরমাও। اللهم يسر علينا زيارة حرمك وحرم نبيك محمد صلى الله عليه وسلم قبل أن تميتنا يا رب العالمين. আল্লাহ, আমরার বিদেশি মুসাফির অকলরে সাহায্য করো, যেইন জাগাত আটকি আছইন উদ্ধার করিয়া দেও, ইয়া আল্লাহ। শান্তিতে তুমার গুলামির জিন্দেগি আমরারে নসিব করো রে মাওলা। রাস্তাঘাটর বিপদ আপদ, বালা মুসিবত, অ্যাক্সিডেন্ট, জান মাল ইজ্জত আবরু, দেশ দেশ, ভাই বন্ধু, বিবি বাচ্চা তুমার কুদরতর হাওলা করলাম, হেফাজত ফরমাও। وسلام على المرسلين والحمد لله رب العالمين بحق لا إله إلا الله محمد رسول الله. السلام عليكم.